ދައްތަގެ ގަޑި ޖެހުނީ. ޔަގީން ބައްޕަ މިހާރު ހުންނާނެ ރުޅި ދުރުވެ. ދަރިފުޅަށް ހަމަ ސާބަސް. އެހާ ކުރިން ގޮވީމާ އަދިވެސް ތައްޔާރު ނުވެވެނީތަ؟ މިހާރު ބައްޕަ ހުންނަވާނީ ރުޅި ދުރުވެފަކަން ޔަގީން. މަންމާ، ރުޅި ނާދޭ، މި ދަނީ. އަވަހަށް އާދެ ސައިބޯން، އަވަސް ކުރޭ. މަންމާ، ސައިބޯން އޮފީހަށް ގޮސް އާސް، މިހާރު މާ ލަސްވެއްޖެ. ސޮރީ. އަދިވެސް ނުބަލާ ހިނގާތި. އަހަރެންތަ މިއައީ ނުބަލާ؟ ދެން ކާކު؟ އަހަރެންތަ؟ ދެންވެސް އަހަރެންނާ ދިމާ ބަލަން ހުރެ މި ފައިލްތައް ނަގާބަ. އަހަރެން ކުރިއަކުން ނުދެކެން. އަލަށްތަ ތިއައީ؟ އާ. އަދި އަހަރެން މި އިންޓަވިއުއަށް. މިހާރުވެސް މާ ލަސްވެއްޖެ. ނޭނގެ ވަޒީފާ ލިބޭނެ ކަމެއްވެސް. އެހެންތަ؟ އެހެންވީރު ގޮނޑީގަ މަޑުކޮށްލާ. އަހަރެން ބޮޑުމީހާ ދަންނަވާލާނަން. އެތެރެއަށް ދުރުވޭ. ދަނީތަ؟ އާދެ، އާދެ. އިށީނދެ. އަޅުގަނޑަށް މާފް ކުރޭ. އިށީނދެ. އެއީކީ އެވަރު ކަމެއް ނޫން. އެކަން ހަނދާން ނައްތާލާތި. ތިއައީ އިންޓަވިއުއަށް ދޯ؟ ކޮން ނަމެއްތަ ކިޔަނީ؟ ރުވޭޝާ. ރުވޭޝާ ދޯ؟ އަހަންނަށް ކިޔަނީ ފައިސަލް. ކިހާވަރަކަށްތަ ކިޔެވީ؟ އޯ ލެވެލް. ފައިލް އެބައޮތްތަ؟ ދައްކާލަބަ ބަލާލަން. އޯ ލެވެލް. ނަތީޖާތައް ވަރަށް ރަނގަޅު. އެހެންވީމަ ކިހިނެއް ވާނީ އަހަރެންގެ ޕާސަނަލް ސެކްރެޓަރީއަކަށް؟ ޕާސަނަލް ސެކްރެޓަރީއަކަށްތަ؟ އާ. އެހެންވީމަ މާދަމާ ފެށިގެން އޮފީހަށް ނިކުންނަންވީ. މައްސަލައެއް ނެތެއްނު؟ ޝުކުރިއްޔާ. ހާދަ އުފާވެއްޖެ. އެކަމަކު ދިޔުމުގެ ކުރިން އަދި އެއްކަމެއް އެބަ. އެއީ ކޮން ކަމެއްތަ؟ އެއީ، އަހަރެން ބުނާ ކަހަލަ ގޮތަކަށް ސިޓީއެއް ލިޔެލަންވީ. ހާސްނުވާތި. އެއީ ހަމަ ޓެސްޓަކަށް. އޭ، މި ހުރިހާ އެއްޗެއް މިހިރީ ނިމިފައެއްނު ދޯ؟ ދެން ކީއްވެ މި އިންދަ ޑޮކިއުމެންޓް ނުނިންމާ މިއޮތީ؟ ތަންކޮޅެއް ފަހުން ނިންމާލެވޭ. މީތި ނިންމާލިއްޖެ. އިފްޒާލަށް ގޮވާލަބަ. އިފްޒާލް، ބޮޑުމީހާ ގޮވާލަބަ. ކަންތަކާ ޖެހުނީ. އެހަށް ބޭރަށް ޖެހިލާ ފަހުން އާދޭ ފައިލް ބަލާ. އަހަރެން ކުޑަކޮށް ޗެކްކޮށްލާ ބާއްވާނަން. ދަރިފުޅު މިއަދުވެސް ދިޔައީ ލަހުން. ބައްޕާ، އަޅުގަނޑަށް ތަންކޮޅެއް ލަހުން ހޭލެވުނީ. ދަރިފުޅަށް ތިނޫން ވަރެއް ވޭތަ؟ ކޮންމެ ދުވަހަކު ތި އަންނަނީ ގަޑި ޖެހިގެން. ނިކަން ބަލާބޭ ބޭބެ. ގަޑި ޖެހޭނީ އޮފީހުގަ އިންދާ. ފައިސަލް އުޅޭގޮތް ބަލައިގެން އެގޮތަށް އާދަކުރަން ވެއްޖެނު. ދުވަސްކޮޅަކުން ބައްޕަމެން ޖެހޭނީ މިކަމާ ދުރަށްދާން. އޭރުން ތިބޭނީ ދަރިފުޅުމެން ދެކުދިން. މިއޮއް ބޮޑު އޮފީހަށް، މިއޮއް ބޮޑު ބިޒްނަސް ހަވާލުވާން ތިބީ ހަމަ ދަރިފުޅުމެން ދެކުދިންނެއްނު. ދަރިފުޅުމެން ތިގޮތަށް ކަންތައް ކުރަންޏާ ވިޔަފާރި ކުރިއަށް ދާނީ ކިހިނެއް؟ ދޭ އަވަހަށް. ކެބިންއަށް ވަނުމުގެ ކުރިން ބޭބެ ކައިރީ ވަދެލާފަ ދޭ އިނގޭ. އާ. މަޑުކޮށްލައްޗޭ. ހަލޯ. މިވަގުތު ވަރަށް ބިޒީ. ވަރަށް މަސައްކަތުގަ މިއުޅެނީ. ބޭއްވިއްޔާ. ހަލޯ. އާ، ނޫނޭ. އޯކޭ، މަ ފަހުން ގުޅާލާނަން. އާ. ނިންމާލީތަ؟ ވަރަށް ރަނގަޅު. ފާސްވެއްޖެ. ދެން އަޅުގަނޑު ދިޔަސް އެންމެ ރަނގަޅުތަ؟ އާ، އެންމެ ރަނގަޅު. އަހަރެން ފަހުން ގުޅާލާނަން ހުރިހާ ކަމެއް ހަމަޖައްސާލާފަ. އޭ ފައިސަލް، ކޮން ބިޓެއް؟ އެއީ އިންޓަވިއުއަށް އައި ކުއްޖެއް. ކޮން ނަމެއް ކިޔަނީ؟ އެ ކީއްކުރަންތަ އެޔަށް ބަލަނީ؟ އޮފީހަށް ކުރީގަ އަންނަނަމަ ތި ހުރިހާ އެއްޗެއް އެނގުނީސް. އޭ ނޫނޭ، ސަކަރާތްނުޖަހާ ބުނެބަ، ކޮން ނަމެއްތަ ކިޔަނީ؟ ރުއޭޝާ. ނަމާ އެހެރަ ބުރުސޫރަޔާ ހާދަހާ ގުޅޭ. ހާދަހާ ފުރިހަމަ. މިހާރު ވަޒީފާ ދިނީތަ؟ އާ، ކިހިނެއްވީ؟ ކޮންކަމެއްތަ ހަވާލުކުރީ؟ އަހަރެންގެ ޕާސަނަލް ސެކްރެޓަރީއަކަށް. އާޗާ، ހާދަ ގާތްތިކޮށްލީ. ހިއްކީ ދޯ؟ ސަމާސަ ނުކޮށްބަލަ. އޮފީހުގެ މަސައްކަތާއިން ކުރިއަށް ދެވޭ. ޔެސް ބޮސް. ބައްޕަޔާ ދިމާވިތަ؟ އާ. ފުރަތަމަ ބިސްމި ކިޔާ ހުރަސްކުރަން ޖެހުނީ ބައްޕަ ކެބިން ކުރިމަތި. އެހެން ދޯ. ދެންވެސް އަވަހަށް ދޭ. ހަލޯ. ލައްބަ. ލައްބަ ބައްޕަ. ބައްޕަތަ؟ އާ. ކީކޯ ބުނީ؟ އަހަރެން ކޮބާތޯ އެހީ ދޯ؟ ނޫނޭ. ބައްޕަ ބުނުއްވީ ބައްޕަ މިދުރުވަނީ މީޓިންއަކަށޯ. އެހެންވީމަ ދެމީހުން އޮފީހުގެ މަސައްކަތާއިގެން އުޅޭށޯ. ފައިސަލް، އަހަރެން އަންނަން ބޭރަށް ޖެހިލާ. ދެންމެއެއްނޫންތަ ތިޔައީ؟ ހާދަ އަވަހަށް ކަންކަން ތިއުޅެނީ ބޭރަށް ދާން ވެގެން. ޕްލީޒް، އަހަރެން ސައިވެސް ނުބޮއެ މިއުޅެނީ އައިސް. ދެން އެންމެ ރަނގަޅު. އެކަމަކު ހަނދާން ކުރާތި، ވަރަށް އަވަހަށް އަންނަން ޖެހޭނެ. މައްސަލައެއް ނޯންނާނެ. ޔެސް ބޮސް. ތެންކް ޔޫ އިނގޭ. We are the look, the feel, and the voice of Asia's youth. ދަރިފުޅުމެން ކާން ދާންވީނު. ނޫން މަންމާ. އަޅުގަނޑު މިހާރަކު ނުކާނަން. ކާނީ ތަންކޮޅެއް ފަހުން. އަޅުގަނޑު ކާން ބޭނުން. ވަރަށް ބަނޑުހައިވެއްޖެ. ހިނގާ ދާން. ދަރިފުޅާ އައިސްބަލަ. We let Asia's youth speak for themselves. There's such a variety of people to reach with varied tastes in music and fashion. We created specific shows to satisfy and stimulate them all. ކިހިނެއްވީ ދަރިފުޅާ؟ އަނެއްކާ އޮފީހުން ހިތްހަމަނުޖެހޭ ކަހަލަ ކަމެއް ދިމާވީތަ؟ ނޫން ބައްޕާ. ދެން އެހެންވީއިރު؟ އަޅުގަނޑު ކާހިތް ނުވަނީ. އަޅުގަނޑު މިދަނީ ކުޑަކޮށް ފްރެޝް ވެލަން. އެހެން މަޑުކޮށްލަބަ. ކޮބާ މިއަދު މިފްޒާލް ކިހިނެއް އޮފީހު ކަންތައްތަކާ ހަވާލުވެގެން އުޅުނުތަ؟ ލައްބަ ބައްޕާ. އޮޅުވާ ނުދިއްޗޭ ބައްޕަ. ބައްޕަ ވަރަށް ރަނގަޅަށް ތި ދެކުދިން ދަންނަމޭ. މިއަދުވެސް އޮފީހުގެ ގިނަ ކަންތައްތައް ކުރީ އޭނަ. ބައްޕާ، މިފްޒާލް މިހާރު ކުރީހެނެއް ނޫނޭ. މިހާރު ވަރަށް ބޮޑުތަން ރަނގަޅުވެއްޖެ. ހުރިހާ ކަމެއް މިހާރު ކުރަނީ ހަމަ އޭނަ ފެނިގެން. ފައިސަލްއާ އެއްގޮތަށް މިފްޒާލް މަސައްކަތް ކުރާ ވާހަކަ ބުނީމަ ބައްޕަ ވަރަށް ހިތްހަމަ ޖެހިއްޖެ. ދޭ އަވަހަށް ފެންވަރާލަ. އަސްތާ، ކޮން ފިރުވާ ގެއްލިފަ؟ އަނެއްކާ އެއްކަލަ ކަންތައް ދޯ؟ ކޮން ކަމެއް؟ އޮޅުވާލެއް ނޫޅެ. މީ އެއް ލެޔެކޭ. ކިތަންމެ ކުޑަކަމެއް ދިމާވިޔަސް މަށަށް އެނގޭނެ. ތި ވިސްނަނީ މިއަދު އޮފީހަށް އައި ރުވޭ މަތިންނެއްނު. ރުވޭ؟ އަދިވެސް އޮޅުވާލަން ތިއުޅެނީ. މިފްޒާލް ބިޓުންގެ ކަންތައްތަކުގަ ހާދަ ކުރީގަ އެދޯ ތިއުޅެނީ. ތިކަމަކާ ހުރެ ތިއުޅެނީ އޮފީސް ކަންތައްތައް ވެސް އެހާ ސީރިއަސްކޮށް ނުނެގިގެން. މިއަދުވެސް ބައްޕަ އެއްސެވި މިފްޒާލްގެ ވާހަކަ. އަހަންނަށް އެނގޭ ފައިސަލް އަހަރެން ކޯޓުކޮށް ނުލާނެކަން. މިއަދުވެސް ޖެހުނީ ބައްޕަ ކައިރީގަ ދޮގެއް ހަދަން. މިއަދު އޮފީހަށް އައިސްފަ މިއަންނަނީއޭ ކިޔާފަ ދިޔަ މީހާ އައީ އޮފީސް ނިމޭ ގަޑިއަށް. ބައްޕަ މިފްޒާލްގެ ވާހަކަ އަހައިފިއްޔާމު އަހަންނަށް މިޖެހެނީ ކޮންމެސް އެއްޗެކޭ ކިޔައިގެން ދޮގެއް ހަދަން. އެކަމަކު ދެނެއް މަށަކަށް. އޯކޭ. އަހަރެން ދެން ކަންތައް ކުރާނީ ފައިސަލް ބުނާ ގޮތަށް. އެންމެ ރަނގަޅު. ހޫ، ދެން އޮފީސް ވާހަކަ ހުއްޓާލާ އަހަރެން ކައިރި ބުނެބަ. ކޮން ގޮތަކަށް ނިންމަން ތި ގަސްތު ކުރަނީ؟ އަހަންނަށް ވަރަށް ކަމުދޭ ރުވޭޝާ. އެކަމަކު ކީއްކުރާނީ؟ އަހަރެން މި އޮފީހަށް ފާސްޓެއް ނުވާނެ ވިއްޔަ. އެހެންވިއްޔާ އަހަރެން އަހައިފާނަން. ނޫނޭ. މީ އަހަރެންގެ ކަމެއް. އަހާނީވެސް އަހަރެން. ހީވޭ ކެރޭނެ. މިހާ ދުވަސްވީއިރުވެސް ތިއުޅެނީ މީހަކާ ރައްޓެހި ނުވެ. ތިވަރު މީހެއް ކިހިނެއް އަންހެން ކުއްޖެއް ކުރިމަތީ ލޯބި ހާމަ ކުރާނީ؟ ނަސީބެއްކަންނޭ ކަމުދާ ކުއްޖަކު ދިމާވިކަން ވެސް. ތީ ހީވާ އެއްޗެއް. މީ އަހަންނަށް ކުއްޖަކު ކަމުދިޔަ ފުރަތަމަ ފަހަރު. އެހެންވީމަ އަހަރެން ކުރިމަތިލާނީ ވެސް ވަރަށް ކެރިގެން. އެނގިދާނެތަ؟ މަންޒިލްވޭ. ދަންނާށޭ ހިމޭން މަންޒިލްވޭ. ލޯބީގާ އަމާން ސާހިލްވޭ. ގަދަ ތޫފާން އޮއެގާ ބެހިދާނެ މިތާނގާ. ގަދަ ތޫފާން އޮއެގާ ބެހިދާނެ މިތާނގާ. ހަދާނީ ހައިޖާން ލޯބީގާ. އެދޭތީ އެ އަރާމް އިންސާނާ މަވާނަން ޤުރުބާން ލޯބީގާ. މި ލޯބީގެ ޣުލާމް އިންސާނާ. މަސްތީވި ބަހާރު ފަރިޔާމާ، މަސްތީވި ބަހާރު ފަރިޔާމާ، ނާޒުކު ލޯބި ނޫރު ފެތުރީމާ، ކުރުވާނެ އުޖާލާ ލޯބިން ރޫހު އާލާ، ކުރުވާނެ އުޖާލާ ލޯބިން ރޫހު އާލާ، ގަތާލާ ގުލްހާރު ލޯބީގާ. ބަހާނެ އިނާމް އިންސާނާ މަވާނަން ޤުރުބާން ލޯބީގާ. މި ލޯބީގެ ޣުލާމް އިންސާނާ. މި ލޯބީގެ ޣުލާމް އިންސާނާ. މަދެނަން ދެން ޖާން ލޯބީގާ. މި ލޯބީގެ ޣުލާމް އިންސާނާ. އޭ ފައިސަލް، އޭ ފައިސަލް. އޭ ފައިސަލް، އެހެރީ ރުވޭ. ޗާންސް ލިބުނީ. ދެންވެސް ގޮސް އަހާބަ ލޯބިވާ ވާހަކަ. ކޮބާތަ އަދި ނާހާފަ؟ ތީއެއްތަ؟ ކަމަކު ނުދާނެ. ތިހެން ހުއްޓާ އެހެން މީހަކު ޖަހައިގެންފާނެ. ދެންވެސް ދޭބަ، މަ މި ދަނީ އިނގޭ. އާ، އޯކޭ. ރުވޭ، ކީއްވެތަ މިތާ ތިހުރީ؟ ގެޔަށްވެސް ނުދަނީތަ؟ ނޫނޭ، މިހިރީ ޓެކްސީއަކަށް ގުޅައިގެން. ކީއްކުރަން ޓެކްސީއެއް ތި ދަނީ؟ އަހަރެން ސައިކަލުގަ ގެޔަށް ގެންގޮސްދީފާނަން. ނޫން، ޓެކްސީގަ ހިނގާފާނަން. އެއީކީ އެވަރު ކަމެއް ނޫން. އާ، އޯކޭ. ހިނގާ ދާން. އެކަމަކު މީހުން ހީކުރާނީ ކީކޭ؟ މީހުން ކީކޭތަ ހީކުރާނީ؟ އަހަރެން ގެޔަށްލާދީފާނަމޭ. ޓެކްސީއެއް ވެސް ނައެއްނު. ހިނގާބަލަ ދާން. އާދެ. އެންމެ ރަނގަޅު. ރުވޭ، އަހަރެން އެބަ ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން. އެއީ ކިހާވަރެއްގެ ވާހަކައެއްތަ؟ ރުވޭ އަދި ނުބުނަމެއްނު ދާންވީ ކޮންތާކަށް ކަމެއް. ތީތޯ ތިބުނަން އުޅުއްވާ ވާހަކަ؟ އަޅުގަނޑު ކައިރި ނުވެސް އަހަމެންނަށްތޯ ދާންވީ ތަނެއް؟ އަޅުގަނޑު ފައިސަލް ކައިރިއަށް ބާލައިގެން ހިނގާދާނެ. އެހިސާބުގަތަ ގެ ހުންނަނީ؟ ލައްބަ. އޮފީސް ކަންތައްތަކާ މެދު ހިތްހަމަޖެހޭތަ؟ އާ، ވަރަށް ހިތްހަމަޖެހޭ. ގޭގަ އުޅެނީ ރުވޭ އެކަނިތަ؟ އަޅުގަނޑާ އަޅުގަނޑުގެ މަންމަޔާ. ހަމައެކަނި ދެމީހުން؟ އާ. މިތަނަށް މަޑުކުރައްވާ. މިތަނަށްތަ؟ ތެންކް ޔޫ. ވެލްކަމް. ދަނީ. އޭ ފައިސަލް، ކިހިނެއްވީ؟ ބުނިންތަ؟ ކިހިނެއްތަ ބުނާނީ؟ އެއްޗެކޭ ބުނުމުގެ ކުރިން އަހަރެންގެ ހަތަރެސްދަން ހުރީ ފިނިވެފައޭ. ތިއީ ވާނެ ވަރެކޭ. މަށަށް މާ ކުރިން ވެސް އިނގޭ ތިހެން ކަން ވާނީ. އަދި އަންނަތަނެއް ނުވެފަކާއޭ. މިއަދަކީ ފުރަތަމަ ދުވަހޭ. ދަރިފުޅާ، ފައިސަލް އަދިވެސް ނާންނަނީތަ؟ ނޫނޭ މަންމާ، އަތުވެއްޖެ. ބުނާ، ދެން ފަހަރު ބުނަން ނުކެރިއްޖެ އަހަރެން ބުނާނަން. އޯކޭ، ދެން ފަހަރަކުން ބުނާނަން. އަދިވެސް ބޭބެ ހާދަ އުފަލުން ތިބިހެން ހީވޭ. އަނެއްކާ ކޮން ވާހަކައެއް ނުބުނެވިގެން ތި އުޅެނީ މިއަދު؟ މި އެއްޗެކޭ ނޫނޭ ބައްޕާ. އެހެން މަންމަ އެބަ ގޮވާ. މިއަދު ހާދަ ފާޑަކަށް ތިއިނީ. ފާޑަކަށްތަ މީނީ؟ މިއަދަކީ ބަންދު ދުވަހެއް. މާދަމާ އޮފީހަށް ގޮސް ފެންނާނެ. ތިވަރު ވާއެއްޗެއް ނޫނޭ. އަހަންނަށް ރުވޭ ވަރަށް ކަމުދޭ. އޭ ފައިސަލް، މަޑުކޮށް، މަޑުކޮށް. ކިހިނެއްވީ؟ ސަމާލީ ކަނޑީ މިވަގުތު ކަން މި އާދެވުނީ. އެހެރީ ކާކު؟ ކާކު؟ ރުވޭސާއޭ. އޭ، ރުވޭސާ ކޮބާ؟ އާ، އެހެރީނު. އިފު، މަ ގުޅާލީމަ ބަލާންނައްޗޭ. އާ. ރުވޭ، މިތާ ކީއްކުރަނީ؟ މިއުޅެނީ ހިނގާލަން އައިސް. ފައިސަލް ކީއްތޯ މިތާ ތިކުރައްވަނީ؟ އަހަރެން ވެސް މިއައީ ތުނިބުރެއް ޖަހާލަން ވެގެން. ރުވޭ، މީ ކޮން ކުއްޖެއް؟ ދަރިއެކޭ ބުނެފިއްޔާވެސް. ދަރިއެކޭ؟ އެއީ މަޖާ. މީ އަހަން ދައްތަގެ ދަރިއެއް. ރުވޭ ބުނީމެއްނު މަންމަޔާ ރުވޭއާ އެކަންޏޭ ގޭގަ އުޅެނީ. އެއީ ގޭގައެއްނު. ދައްތަ އުޅެނީ ދައްތަ ފިރިމީހާ ގޭގަ. އަހަރެން މިއަދު އެގޭ ދިޔަ ތަނަށް މީނަ ހިނގާލަން ދާން ކިޔާވަރުން މިއަދު ހިނގާލަން މިއައީ. ކޮއްކޮއަށް ކިޔަނީ ކޮން ނަމެއްތަ؟ ސައްޕު. ހާދަ ރީތި ނަމެކޭ. ކޮއްކޮ އައިސްކްރީމް ބޯނަންތަ؟ ނޫން، މިއަދަކު ނޫން ދޯ ޕައްޕޫ؟ އެއީކީ މައްސަލައެއް ނޫނެއްނު. ހިނގާ ދާން. ހިނގާ ދާން. ކޮން ވައްތަރެއްގެ އައިސްކްރީމެއް ޕައްޕޫ މީރީ؟ ވެނީލާ. ވެނީލާ؟ އަދުނާ ދީބަ ދެ އައިސްކްރީމް. ރުވޭޔޯ؟ ވެނީލާ. ހަމަ އެކެއްޗެއް ދޯ؟ އަހަންނަށް ވަރަށް މީރު. އަހަންނަށް ވެސް. ޕައްޕު، މީރުތަ؟ ރުވޭ، އަހަރެން ބުނީމެއްނު ވާހަކައެއް ބުނަން ވެފަ އޮތް ވާހަކަ. އަދިވެސް ނުބުނެވުނެއްނު ތި ބުނަން އުޅޭ ވާހަކައެއް. އުހު. އަހަރެން ބޭނުމީ ބައްދަލުކޮށްލަން. މިހާރުވެސް މިއޮތީ ބައްދަލުވެފައެއްނު. ނޫނޭ، ބޭނުންވަނީ ދެމީހުން އެކަނި ބައްދަލުކޮށްލަން. ވެދާނެތަ؟ ކީއްވެ ނުވާންވީ؟ އެހެންވީރު މާދަމާ ރޭ 9 ޖަހާއިރު އަހަރެން ދާނަން ރުވޭ ބަލާ. އެންމެ ރަނގަޅެއްނު؟ އެންމެ ރަނގަޅު. އޭ، ރުވޭ. އަހަރެން ދެން ދަނީއޭ. ހިނގާފަތަ ތި ދުރުވަނީ؟ ނޫނޭ. މިއަދު ހިތަށް އެރީ ހިނގާފައޭ ދާނީ. ދެން ދަނީއޭ. އަހަރެން ބުނަން މިއުޅޭ ވާހަކަޔަކީ، ކޮންކަ ޑްރިންކެއްތޯ ގެންނާނީ؟ ނުވޭ. ކޯކް. އަހަރެން ބުނަން މިއުޅޭ ވާހަކަޔަކީ، އަހަންނަށް ރުވޭ ވަރަށް ކަމުދޭ. އަހަންނަށް ރުވޭ ދެކެ ލޯބި ވެވިއްޖެ. ރުވޭ އަހަންނާ ދޭތެރޭ ހިތްހަމަޖެހޭތަ؟ ވާހަކަޔަކީ ރުވޭ އަހަރެން ކަމުދޭހޭ. އަޅުގަނޑު ކަހަލަ ކުއްޖަކަށް ތީ އެކަށީގެންވާ ވަރު ކަމެއް ނޫންތަ؟ ލޯތްބަކީ ވަކި ބަޔަކަށް ހާއްސަ އެއްޗެއް ނޫން. އެންމެންނަށް ވެސް ހަމަހަމަ އެއްޗެއް. އެހެންވީމަ ކީއްވެ އަހަންނާ ރުވޭ އެކަށީގެން ނުވާންވީ؟ އަޅުގަނޑު ތިޔަށް ދޭނީ ކޮން ޖަވާބެއް؟ ރުވޭ ވެސް އަހަރެން ދެކެ ލޯބިވަންޏާމު އާނއެކޭ ބުނީމޭ ނިމުނީ. އާނއެކޭތަ ތިބުނީ؟ ލައްބަ. އަހަރެން ވަރަށް އުފާވެއްޖެ. ތިބުނީ ރުވޭ ވެސް އަހަރެން ދެކެ ލޯބިވޭތަ؟ ލައްބަ. އަހަރެން ހަމަ މިރޭ ބައްޕައަށް ދަންނަވަން ކައިވެނީގެ ހުރިހާ ކަމެއް ނިންމާނަން. ހާދަ އަވަހަކަށް. ކޮބާތަ މައްސަލަޔަކީ؟ އަހަރެން ރުވޭ ދެކެ ލޯބިވޭ، ރުވޭ ވެސް އަހަރެން ދެކެ ލޯބިވޭ. އެހެންވީމަ ދެން ކީއްކުރަން ލަސްކުރަންވީ؟ އެންމެ ރަނގަޅު ފައިސަލަށް ފެނިލައްވާ ގޮތެއް. އެކަމަކު ބުނަންތަ؟ މީގެ ފަހުން އަހަންނާ ވާހަކަ ދައްކާއިރު އާދިލް ލައްބަ ކިޔައިގެން ނުވާނެ. ލައްބަ. އަނެއްކާވެސް. ސޮރީ، ދެން ނުކިޔާނަން. ކާންވީ. Your company associated with the latest ideas in the music industry. Things change so quickly, no sooner is something in than it becomes old news. އޭ ފައިސަލް، ކޮބާ ކިހިނެއްވީ؟ ކާމިޔާބު ވީތަ؟ އާ މިފޫ، ވަރަށް ފަސޭހަ. ރުވޭ ބުނީ އާނއެކޯ. ހަމަ ތެދެއް؟ އާ. ތިވަރު ހުރިހާ ކަމެއް ނިމުނީނު. ދެކުދިން ހާދަ އުފާވެފަ ތިބީ، އަނެއްކާ ކޮންކަމެއް ނިންމާލީ؟ ކަމެއް ނުވޭ ބައްޕާ. ބައްޕަޔަކަށް ތި ދެކުދިން ނޯޅެ. ކޮންމެސް ކަމެއް ދިމާވެގެން ތިއުޅެނީ. ބައްޕަ ކައިރި ނުބުނާން ތިއުޅެނީ. ބައްޕާ، އަޅުގަނޑު. ކީކޭ ބުނަން ތިއުޅެނީ ދަރިފުޅާ؟ އަޅުގަނޑު ބުނެފާނަން ފައިސަލް ހިތްހަމަޖެހޭ ކަހަލަ ކުއްޖަކު ފެނުނީޔޯ. ބޭނުންވަނީ އިންނާށޯ. ސާބަސް ދަރިފުޅާ. މަންމަމެން ކުރިމަތީގަ އަދަބެއްވެސް ބަހައްޓަން ވާނެއެއްނު. ހަމަ ތެދެއްތަ ދަރިފުޅާ؟ ބައްޕަ ހާދަ އުފާވެއްޖެ. ބައްޕަޔާ މަންމަ މިތިބެނީ ދަރިފުޅު ކައިވެނި ކުރާނެ ދުވަހެއްގެ އިންތިޒާރުގަ. ބައްޕަމެން މިތިބީ ބައްޕަމެންނަށް ކާފަ ދަރިފުޅަކު ލިބޭނީ ކޮން ދުވަހަކުންބާއޭ ހިތަށް އަރަ އަރާ. ދޯ؟ މިއަދު ބައްޕަ ވަރަށް އުފާވެއްޖެ. ދެން ކޮން ދުވަހަކު ނިންމަން ތި ގަސްތު ކުރަނީ؟ ބައްޕަގެ ރުހުން ލިބިލައްވައިފިނަމަ ވީހާވެސް އަވަހަކަށް. ދޯ ފައިސަލް؟ ތެދެއް ދަރިފުޅާ. ލައްބަ މަންމާ. އެހެންވީއިރު މިއަންނަ ހުކުރު ވިލޭރޭ ހުރިހާ ކަމެއް ނިންމާ. ބައްޕަ ކައިވެނީގެ ހުރިހާ ކަމެއް ނިންމާދޭނަން. އެކަމަކު އަދި ނުބުނަމެއްނު އެއީ ކޮން ކުއްޖެއްކަމެއް. ތެދެއް ދަރިފުޅާ، އެއީ ކޮން ކުއްޖެއްތަ؟ އެއީ. އެއީ އަޅުގަނޑުމެން އޮފީހުގަ އުޅޭ ރުވޭޝާ. ބައްޕަ އެނގިލައްވާފިތޯ؟ ރުވޭޝާތަ؟ ތީ ހާދަ ރަނގަޅު ކުއްޖެކޭ. ބައްޕަވެސް ހުރީ އޭނަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްގެން. ބައްޕަ ބޭނުންވަނީ އެކަހަލަ ރަނގަޅު ކުއްޖަކު މިގެޔަށް ގެންނަން. ދަރިފުޅުގެ ހޮވުން ވަރަށް ބަރާބަރު. ހޯދިއިރު މި ހޯދީ އޮފީހުންތާ ދޯ؟ އަޅުގަނޑު މިދަނީ ކޮޓަރިއަށް ބައްޕާ. މަވެސް ދާނަން. ހަލޯ. އިރުކޮޅަކުން ދާނެ އިނގޭ. ވަހީދާ، އަހަރެން މިރޭ ހާދަ އުފާވެއްޖެ. އެއީ އަހަރެންގެ އެންމެ ބޮޑު އެއް އުއްމީދު ހާސިލްވީތީ. ދެން ހުރީ އަހަރެންގެ މިފްޒާލް. އަހަރެން ހިތަށް އަރާ އޭނަ މީހަކާ އިނދެގެން ހަރުދަނާ ވާނީ ކޮން ދުވަހަކުންބާ؟ އޭނަ ވެސް ފައިސަލްހެން ހަރުދަނާ ވާނެ ދުވަހަކަށް އުއްމީދު ކޮށްގެން އަހަރެން މި ހުންނަނީ. އިރާދަކުރެއްވިޔާ އޭނަ ވެސް ރަނގަޅުވާނެ. އޭނަ އެހެން އެއުޅެނީ ފައިސަލަށްވުރެން ތަންކޮޅެއް ޅަވީމަ. އާ. އަހަރެންގެ ވެސް އުއްމީދަކީ ތި ދެކުދިންނަށް ރަނގަޅު ހަރުދަނާ ދިރިއުޅުމެއް ލިބޭނެ ދުވަހަކަށް. ހިނގާ، ބޮޑުދައިތަމެންގެ ވައްދާފަ އަންނާނީ ދޯ. ދަރިފުޅުމެން ދެން ދޭ އަރާމުކޮށްލަން. ހިނގާ ދައްތަ ކޮޓަރި ދައްކާ. މި އެއްޗިހި ބަހައްޓާލާފަ ކާރުގަ ހުރި ހުރިހާ އެއްޗެއް ބާލާލާތި އިނގޭ. އޭ، މަ ދަނީ އެ ޕާރސަލްތައް އެތެރެ ވައްދާން. އިނގޭ. ރުވޭ. މީ އަހަރެން ކޮޓަރި. ރީތިތަ؟ އާ، ވަރަށް ރީތި. ރުވޭ. މީ އަހަރެންގެ ހަޔާތަށް އެންމެ އުފާވެރި ރޭ. ޔަގީނަށް މީ މިފްޒާލްގެ ކަންތައް. އަދި ރުވޭވެސް އެބަހެން. އޯ، ފައިސަލް. ދަރިފުޅާ، ކިހިނެއްވީ؟ ބައްޕާ، އަޅުގަނޑު ގަސްތު އެބަކުރަން ކުޑަވަރެއްގެ ފިހާރައެއް ހުޅުވަން. އަނެއްކާ ކޮންކަހަލަ ފިހާރައެއް؟ އަޅުގަނޑު ގަސްތު ކުރަނީ ގެސްޓް ޝޮޕެއް ހުޅުވަން. ގެސްޓް ޝޮޕެކޭ؟ ކޮންތާ؟ އެއީ އަޅުގަނޑުމެން ރިސޯޓް ކައިރީގަ އޮވޭނުންތޯ މާމިގިލި. މާމިގިލީ؟ އަޅުގަނޑަށް ހަބަރު ލިބުނު ގޮތުގަ ވަރަށް ގިނަ އަދަދެއްގެ ގެސްޓުން އެރަށަށް ޒިޔާރަތް ކުރޭ. އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ކަމެއް ކޮށްލަން ވަރަށް ރަނގަޅުވާނެހެން އެރަށް. ބައްޕަ އަނެއްކާ ހިތްހަމަޖެހިލައްވާތޯ؟ ދަރިފުޅަށް ތީ ރަނގަޅު ކަމެއް ކަމަށް ފެންނަންޏާ ބައްޕަގެ އެއްވެސް މައްސަލައެއް ނެތް. މިފްޒާލްގެ ހިޔާލަކީ ކޮބާ؟ ފައިސަލްއާ ބައްޕަ ބިޒިނަސްގަ ތި ހުންނަނީ މާ ކުރީގަ. އަޅުގަނޑަކަށް ތިޔާ ދޭތެރޭ ނޭނގެ އެއްޗެއް ދަންނަވާކަށް. ބައްޕަ ނިންމަވާ ގޮތް އެއީ އެންމެ ރަނގަޅު ގޮތް. ދޯ ފައިސަލް؟ ބައްޕާ، އަޅުގަނޑު ބޭނުންވަނީ އެރަށަށް ގޮސް އެރަށް ބަލާލާފަ އެކަމާ އެކަށީގެންވާ އެންމެ ރަނގަޅު ތަނެއް ހޯދަން. ދެން އަޅުގަނޑު ދާއިރު ދާނީ މިފްޒާލް ގޮވައިގެން. އެންމެ ރަނގަޅުތޯ؟ ނޫން ބައްޕާ، އަޅުގަނޑު އެހާ ރާއްޖެތެރެ ދާހިތެއް ނުވޭ. ނޫނޭ ދަރިފުޅާ، ފައިސަލް ބޭބެއާއެކު ދަރިފުޅުވެސް ދާންވާނެ. އޭރުންނެއްނު މިކަމުގެ ތެރެއަށް ބޮޑަށް ވަދެވޭނެ ދޯ؟ ބައްޕަ މި ހުރިހާ ކަމެއްވެސް މި ކުރަނީ ހަމަ ތިޔަ ދެކުދިންނަށްޓަކާ. ތިޔަ ދެކުދިންގެ މުސްތަގްބަލަށްޓަކާ. އާ، އެންމެ ރަނގަޅު. ބައްޕަ ބުނުއްވާތީ ހިނގާދާނަން. އެކަމަކު އެރަށުގަ ތިބޭނީ ކިހިނެއް؟ ދިޔައިމަ ތިބޭނެ ތަނެއް ވެސް ހަމަޖެހިދާނެ. އާ، ތިހެން ބުނީމަ މި ހަނދާންވީ. ބައްޕަގެ ކުރީގެ ރައްޓެއްސެއް ހުންނާނެ އެރަށުގަ. އެކަމަކު މިހާރު އޭނަ ދުނިޔެއަކު ނެތް. އޭނައަށް ކިޔަނީ ޖާވިދު. އޭނަގެ ދަރިފުޅު ޖުނޭދު ހުންނާނެ. އެގޭގަ ދަރިފުޅުމެންނަށް ތިބެވޭނެ ގޮތް ބައްޕަ ހަމަޖައްސަދީފާނެ. އޭރުން ތަންކޮޅެއް ރަނގަޅުވެސް ވާނެ ކަންނޭނގެ ދޯ؟ އަނެއްކާ، ތިކަން ކުރުމުގަ އޭނަގެ އެހީތެރިކަން ވެސް ބައްޕައަށް ހީވަނީ ލިބޭނެ. އެހެންވީއިރު، ދަރިފުޅުމެންނާއެކު ބައްޕަވެސް ދާނީ. އެގޮތް ރަނގަޅުވާނެ. ކޮންއިރަކު ފުރާނީ؟ މާދަމާވެސް ފުރަންވީ. ވީ އެންމެ އަވަހެއް ރަނގަޅީ. ހާދަ އަވަހަކަށް؟ ކިހިނެއް ވީ މިފޫ؟ ކަމެއް ނުވޭ. ދެން ފުރާނީ ދޯ؟ ބައްޕާ، ދެން އަޅުގަނޑު ދަނީއޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމު އައްސަލާމް. ކޮބާ ޖާވީދު ދަރިފުޅު ޖުނޭދު؟ އޭނަ ނޫޅެ މި ރަށުގަ. ޖުނޭދު ވީ ބޭރު ދަތުރު ކުރަން ގޮއްސަ. ކޮންއިރަކު އޭނަ ދަތުރު ކުރަން ދިޔައީ؟ މިހާރު އަހަރެއްހާ ދުވަސް މިވަނީ. ތީ ޖާވީދު ބަލާ ބޮޑުކުރި ކުއްޖާ ދޯ؟ އަހަރެން މިހާރު ނަމެއް ހަނދާނެއް ނެތް. އަޅުގަނޑަށް ކިޔަނީ އައިޝާ. އައިޝާ ދޯ؟ އައިޝާއަށް އެނގިއްޖެތަ އަހަރެން؟ އަހަރެން މީ ތައުފީޤް. މީގެ ތިން އަހަރެއް ކުރިން މިތާ ރިސޯޓެއް ހަދަން ވެގެން އައިސް އުޅުންއިރު މިގެޔަށް އައިމެއްނު. އެކަމަކު އެހާ ގިނަ ވަގުތަކު ނުވެން ހުންނަން. އައީ ޖާވިދުއާ ބައްދަލުކޮށްލަން ވެގެން. އޭރު އައިޝާ ހުރީމެއްނު. ހަނދާން ވެއްޖެ. ލައްބަ. ކުޑަކޮށް ހަނދާން އެބަހުރި. ކޮން ދަތުރެއްގަތޯ މިރަށަށް ތި ދުރުވީ؟ އަހަރެން މިއައީ މިރަށުގަ ކުޑަ ކަމެއް ފަށަން އުޅޭތީ ކުޑަ ދުވަސްކޮޅަކު މަޑުކޮށްލަން ކަމަށް. އެކަމަކު ޖުނޭދެއް ވެސް ނެތެއްނު. ތީ ޖުނޭދު ބައްޕަގެ ރައްޓެއްސެއް ނޫންތޯ؟ އެހެންވީމަ މިގޭގަ ހުރެވޭނެ. ހާދަ ރަނގަޅޭ. އަހަރެން މި އައީވެސް އަހަރުމެން ކުރަން މިއުޅޭ ކަންތައް ވަކި ގޮތަކަށް ހަމަޖެހެންދެން މިގޭގަ ތިބެލަން ކަމަށް. ވަންނަވާ. އިށީންނަވާ. އަޅުގަނޑު އެބަ އަންނަން ކޮންމެސް ފިނި އެއްޗެއް ހިފައިގެން. ދަރިފުޅާ، ބައްޕަ މިރަށަށް ކުރީގަ އައިއިރާ މިހާރާ ހާދަ ބޮޑަށް ތަފާތޭ. ބައްޕާ، މި މީހުން ކީއްތޯ ކުރަނީ؟ ކުރީގަ ޖާވިދު އެއީ މިރަށުގަ ފުދޭވަރެއްގެ ރަނގަޅު މުއްސަންޖެއް. އޭނަ މަރުވި ފަހުން ދެން ވީގޮތެއް ބައްޕަޔަކަށްވެސް ނޭނގެ. އެބުނީނު ޖުނޭދުވެސް ވީ ދަތުރުކުރަން ގޮހޭ. މިއޮއް ބޮޑު ގޭގަ އައިޝާ އެކަނި. ހާދަ ފޫހިވާނެ. އާ. އައިޝާ، މިއީ އަހަރެންގެ އެންމެ ދޮށީ ދަރިފުޅު ފައިސަލް. އެއީ އަނެއް ދަރިފުޅު މިފްޒާލް. ދެން އޭތި ފައިސަލްގެ އަންހެނުން. މާފް ކުރޭ. މީކީ މައްސަލައެއް ނޫނޭ. ކޮންތާން ދޮވެދާނެ؟ އެބަ އަންނަން ފެންކޮޅެއް ހިފައިގެން. ދަރިފުޅާ، ބައްޕަ ދެން މާލެ ދާން މިދަނީ. ލައްބަ ބައްޕާ. އައިޝާ. އަޅުގަނޑުމެން ލޯންޗު ކާރި ދާންވީތޯ؟ ފުރުވަން. ނޫނޭ. ބައްޕަ ދެން ހިނގާދާނެ. ދަރިފުޅު އަރާމުކޮށްލާ. އައިޝާ މި މީހުންނާ ހަވާލުވޭ. ހަލޯ. މަންމަ. އާ، މިތިބީ އެމީހުން. އެ ރަށުގަ މިތިބީ. އާ، ދެންމެއަކު ހަމަ އައީ. ހުރިހާ ކަން ހަމަޖެހޭނެ. ޖުނޭދުވެސް ނެތޭ ދަތުރުކުރަން ގޮހޭ ވީ. އާ، ދެން އަހަރެން ގޮއްސަ، ރިސޯޓަށް ގޮއްސަ ހުރިހާ ވާހަކަ ކިޔާދޭނަން. އާ، އެންމެ ރަނގަޅޭ ބާއްވަނީ. ދިޔައީ އިނގޭ. ހިނގާ ކޮޓަރި ދައްކާނަން. ފްރެޝް ވެލައިގެން ދޯ ވާނީ ބޭރަށް ޖައްސާލަން. ހިނގާ ސައިބޯން ދާން. އާ، ހިނގާ. ކޮބާ އައިޝާ ސައި ނުބޮންތަ؟ އަހަރެން ސައިބޮނީ ފަހުން. އާދެ އަހަރުމެންނާ އެއްކޮށް ބޯލަން. އޭރު ފޫހި ފިލާނު. އަހަންނަށް ހީވަނީ އަހަރުމެން އެންމެ ފަހުން ބެލިތަން ރަނގަޅުވާނެހެން. އާ، އަހަންނަށް ވެސް އެތަން ވަރަށް ރަނގަޅޭ. މުދާކޮޅު ވައްދާ ނިމުނީނު ދޯ؟ އެހެންވީރު އަހަރެން ބައްޕައާ ގުޅާފަ މިއަދު ހުރިހާ ވާހަކަވެސް ދައްކާނަން. އަދި މިކޮޅުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ނިންމާފަ މާލެ ދާ ވާހަކަވެސް ބުނާނަން. އަހަންނަށްވެސް ފެނޭ ތިގޮތް. ރުއޭ ކީކޭ ބުނަނީ؟ ރަނގަޅުވާނެ ތިގޮތްވެސް. އައިޝާ މިގޭގަ އެކަނި ހުންނަން ޖެހޭތީ ފޫއްސެއް ނުވޭތަ؟ އާ، މީ ކުޑައިރުއްސުރެ އާދަވެފަ ހުރި ގޮތް. ދެން ކޮން ފޫއްސެއް ވާނީ؟ އައިޝާ ވާނެ އަހަރުމެން ގާތް މިރަށް ދައްކާލަން ދާން. އެންމެ ރަނގަޅު. އައިޝާ ހާދަ އެކަނި، ކިހިނެއް ވީ އަނެއްކާ؟ މި ދެން ހަމަ އާދައިގެ މަތިން އޮތީ. ހާދަ ހިތްފަސޭހަ ދޯ ރާއްޖެތެރެ. އަހަރެން ކުރީގަ ރާއްޖެތެރެ އަންނަން ވަރަށް ފޫހިވޭ. އެކަމު މިހާރު މާލެއަށްވުރެ މާ އަރާމު. އައިޝާ ދުވަހަކުވެސް މާލެ ދިޔަންތަ؟ އަދި ނުދަން. ދުވަހަކުވެސް ނުދަން؟ އަދި ދެވޭ ކަހަލަ ގޮތަކަށް ދިމާ ނުވަނީ. އަހަރެން ވެސް ވަރަށް މާލެ ދާ ހިތްވޭ. އަހަރެން ވާހަކައެއް އަހާލަންތަ؟ އެއީ. އިފްޒާލް، މިތާތަ؟ ކޮބާ ފައިސަލް؟ ފައިސަލް އެބައުޅޭ ކޮޅުގަ. އަހަރެން ފާހާނައަކަށް ދާން ވެގެން އައިސް އައިޝާ ފެނުނީމަ މަޑުކޮށްލީ. އެހެންތަ؟ ކީކޯ ކީ؟ މޫނެކޭ ޖާޒުބީ ވޭ އެހާ ޗާލުކަން. މޫނެކޭ ޖާޒުބީ ވޭ އެހާ ޗާލުކަން. ގަމެ ބަހާރު ދާނެ ލަދުން، ގަމެ ބަހާރު ދާނެ ލަދުން. ހައި ހައިރާން މަވަން، ހައިރާން މަވަން، ހައިރާން މަވަން. އާއެކޭ ޝޯޚުވޭ ލާމަސީލޭ މި ދުނިޔެ. އާއެކޭ ޝޯޚުވޭ ލާމަސީލޭ މި ދުނިޔެ. ކުރަނގި ދެލޮލޭ ނޫރުވޭ ދަތްޕިލައިގާ ވީ މުތޭ. ފަރި ފަރި ޒާދެކޭ ނަންވިދާ، ނަންވިދާ. މޫނެކޭ ޖާޒުބީ ވޭ އެހާ ޗާލުކަން. ގަމެ ބަހާރު ދާނެ ލަދުން. ހައި ހައިރާން މަވަން، ހައިރާން މަވަން، ހައިރާން މަވަން. ވޭ ދިވާނާ ޖާދުވީ ތުންފަތުން ދޭ ހީލުމުން. ވޭ ދިވާނާ ޖާދުވީ ތުންފަތުން ދޭ ހީލުމުން. ދޯރު ކަނދުރާ ހަން އޮވާނެ މަސްތުވެ ސިހުރީ އަޑުން. ލޯބިވަން އެ ހަނދާ މަރްހަބާ، މަރްހަބާ. މޫނެކޭ ޖާޒުބީ ވޭ އެހާ ޗާލުކަން. ގަމެ ބަހާރު ދާނެ ލަދުން. ހައި ހައިރާން މަވަން، ހައިރާން މަވަން، ހައިރާން މަވަން. މަލުގެ ފިނިފެން މީރު ވަސްދޭ އާދެ ޖިސްމުން ނާޒުކީ. މަލުގެ ފިނި ދެން މަގޭ އަތުގަވެސް އަޅާދީބަ ހީނަފޭ. ހެވޭ، ދެން ދާން އުޅޭ. އަދިވެސް އަހަރެން ބުނި ވާހަކަ އެއްޗެއް ނުބުނެވުނު. ފިރިހެނުން ހީނަފަތެއް ނާޅާނެ. އެވަރަކަށް ބުނީ ބޮޑުވީ ދޯ؟ މިފްޒާލް ހާދަ ސަމާސާކަން ބޮޑޭ. އޭ މިފޫ، ހިނގާބަލަ ދާން. އޭ އަހަންނަށް ހީވަނީ މިހާރު މިކޮޅު ހުރިހާ ކަމެއް ހަމަޖެހިއްޖެހެން ދޯ؟ އެހެންވީމަ އެކޮޅުން ކުރަން ޖެހޭ ކަމެއް ކޮށްފަ ބައްޕަ ކާރި ބުނީ މުދާކޮޅެއް ގެންނަންވީ. އައްދެ، ކިހިނެއް މިހާރު ތިވީ؟ ތީ މިކޮޅަށް ނާންނަން އުޅުނު މީހެއްނު. މިހާރު ދާހިތްވެސް ނުވަނީ ދޯ؟ ނޫނޭ، ދެން އެއްކަ އަހަރުމެން ތިބީމަ ތަންކޮޅެއް ފަސޭހަވާނު ދޯ؟ އެހެންނޫން އެބަ ގޮތެއް. އަހަރެން ބަހައްޓާ ފައިސަލް ދާންވީނު އެކޮޅަށް. ގޮސް މުދާކޮޅެއް ހިފާ އަންނާނެ. އެންމެ ރަނގަޅު. އެހެންވީއިރު މާދަމާ އަހަރެން އެކޮޅަށް ދާނަން. އެކޮޅުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ނިންމާފަ ވަރަށް އަވަހަށް މިކޮޅަށް އަންނާނަން. އެހެންވީމަ މިފޫއާ ރޫޔާ މިކޮޅުގަ މަޑުކުރަންވީނު. އާ، ތިގޮތް ރަނގަޅުވާނެ. އަން، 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 އަން. އޭ އައިޝާ، ކޮން ހިޔާލަކަށް ގެއްލިފަ؟ ސާބަހޭ. އަހަރެން ދެން ނުކުޅޭނަން. އޭ، މަށެއްވެސް ނުކުޅޭނަން. އައިޝާ، ދޭބަ މިފްޒާލަށް ގޮވަން. ކޮންތާކު ވީ؟ ކޮޓަރީގައި ހީވަނީ. އެބަ އަންނަ އިނގޭ. މިފްޒާލް ކާން ހެދިފަ ހުރީ. އާދޭ ކާން. މިފޫ އާދޭ ސައިބޯން. ނޫނޭ، އަހަރެން ސައެއް ނުބޯނަން. ކުއްޖަކު އެހާ ލޯބިން ބުނީމަވެސް އިންކާރު ކުރީތަ؟ އެ ތެދެއް ލޯބިން ތިބުނީ؟ ލޯބިންނެއްނު. އާ، ވަރަށް ލޯބިން މާ ސާހިބާ. އެހެންވިއްޔާ ހެވެލަ ތައްޔާރު. ރުއޭ! ރުއޭ! އޭ، ފައިސަލް އައީ ކަންނޭނގެ. އާ، އެއައީ ފައިސަލް. އޭ! ކިރިޔާއެއްނު. ޖެހުނީވެސް ކިރިޔާއޭ ދޯ ތިބުނީ. އޭ، ހިނގާބަ އަވަހަށް ދާން. މުދާ ހިފައިގެންނޭ މިއައީ. އެކޮޅުން ހުރިހާ ކަމެއް ހަމަޖެހުނީތަ؟ އާ، ހުރިހާ ކަމެއް ހަމަޖެހިއްޖެ. ހިނގާ އަވަހަށް ދާން. އެހެންވިއްޔާ ވާނެ މިރަށުން ކުދިންކޮޅެއް ހޯދަން. އާ. މުދާކޮޅު ބަލާ. އޭ، ސައި ބޮއެގެންނު ދާނީ. ނޫނޭ، ސައި ބޯނީ ފިހާރައަށް މުދާކޮޅު ލާފަ އައިސް. ހިނގާ ދާން އާދެ. ދަނީ. އޭ، ކޯޗެއްތަ މިފަހަރު ގެނައީ؟ ހުންނާނެ މިފަހަރު ވަރަށް ސާމާނު ގެނެސްފަ. ވަރަށް ސަޅި އެއްޗެހިވެސް ހުންނާނެ. އޭ، ކީއްވެ ނުގުޅާ ތިއީ؟ ނުގުޅާ މިއައީ ރުއޭ ސަޕްރައިޒެއް ދޭން ވެގެން. ގުޅީމަ އިނގޭނެއްނު. އޭ، ގިޓާއެއް ހިފައިގެން ދޯ ތި އުޅެނީ؟ އާ. މިފޫ މިކޮޅުގަ މާ ގިނަ ދުވަހު ހުންނަން ޖެހޭތީވެ. ރަނގަޅެއްނު. ހިނގާ ދާން. އަޅެ މަޑުން ޖެހުނަމަ އޭތި ވެއްޓޭނެ. އުނގުޅާނާ. ފިނިފެންމަލުގެ އެތަން މަތީ އޮހިދިން ކަރުނަތަކޭ މުތީ. އަނެއްކާ ތަނަކަށް ތަދުވިތަ؟ ތަދުވީ ހިތަށް. ދެން ވެސް ތެދުވޭ އަވަހަށް. ނަސީބެއްނު ދޯ. އޯ، ލާނެއްގަނޑު. އަހަރުވެ، ކޮބާ ހިތްހަމަޖެހޭތަ؟ އާ. އަހަރެން ބޭނުން އައިޝާ ބައްދަލުކޮށްލަން. ކޮންއިރަކު؟ މިރޭ 11 ޖަހާއިރު ޖޯލިފަތި. އެ ކީއްކުރަން؟ ވަރަށް ބޮޑު ވާހަކައެއް ބުނަންވެގެން. ކުރިން ފަހަރުވެސް ތިހެން ބުނި، ތި ވާހަކައެއް ނުބުނެވުނެއްނު. އެކަމަކު މައްސަލައެއް ނެތް، އަހަރެން ދާނަން. އައިޝާ ހިނގަ ދާން. ހިނގަ ދަމާ. އޭ، ތި ބުނަން އުޅޭ ވާހަކަ އަހަރެން ބުނަންތަ؟ ކީކޭ؟ ކޮން ވާހަކައެއް؟ ކާކު ކާރި؟ ތިއުޅެނީ އައިޝާއަށް ހިތްކިޔައިގެން އޭނަ ބޭނުންވެގެންނެއްނު. އޭ، ކިހިނެއް ފައިސަލަށް އެނގުނީ؟ އަހަރެންގެ ހުންނަނީ މީދާ ކެއުނބެއް ނޫނޭ. ހާސްނުވެ ބަލަ. އަހަރެން މިހިރީއެއްނު. އަނެއްކާ ކިހިނެއް ހަދަން ތިއުޅެނީ؟ އަދި މޮޅަށް ގޮތެއް ނުވެގެން. އެކަމް މޮޅަށް ގަޑި ކިޔައިގެން. ކިހާއިރަކު؟ 11 ޖަހާއިރު. އެހެންވީއިރު ތަންކޮޅެއް ކުރިން މިރޭ އަހަރެން ނިދަން ޖެހޭނެތާ. މިކަމުގަ ފައިސަލްގެ އެހީ ވަރަށް ބޮޑަށް ބޭނުންވާނެ އިނގޭ. މައްސަލައެއް ނޯންނާނެ. އަވަހަށް ކުރިއަށް ގެންދޭ މަސައްކަތް. އާ ކުއްޖެކޭ ނަސްލީ ފަހުން އަސްތާ މިހާރު ހޯދެނީ ބިރަކާ ނުލާ އޭނާ. މީގެ މާނަ އޮޅުވާ ނުލާ މި ބަލައިގެންފާނަންތަ؟ ޝުކުރިއްޔާ. މާނަ ބުނެދީފާނަންތަ؟ I love you. ތީ ކޮންތާކުން ވަގަށް ނެގި ހުނަރެއް؟ ތީ ކޮންތާކުން ވަގަށް ނެގި ރީތިކަމެއް؟ ސުވާލުގެ ޖަވާބު ސުވާލެއްތަ؟ ސުވާލުގެ ޖަވާބު ސުވާލަކަށް ނުވަންޏާ، ސުވާލު ސުވާލަކަށް ނުވާނެ. އަހަރެން މުޅި ދުނިޔެ ސައްފުނާ އަޅާ ހޯދި ރީތިކަން މި ފެނުނީ މިގޭ. އައިޝާ ކީއްވެގެންތަ އެހާ ރީތީ؟ މިފްޒާލް، މިފްޒާލްގެ ތި މުހިއްމު ވާހަކައެއް އަހަރެން އިންތިޒާރު ނުކުރުވާ. އަހަރެންގެ ހިތުގެ ހަމައެކަނި ހިއްސާދާރަކަށް ވާން ކެރޭނެތަ؟ މިފްޒާލް، އަހަންނަކީ ވަރަށް މަޖުބޫރު. އައިޝާ. މިފޫ ކޯޗެއް ތި ވިސްނަނީ؟ އަދިވެސް އައިޝާ، އައިޝާގެ ހިޔާލެއް ނުބުނަމޭ. ކޮން ހިޔާލެއް؟ I love you. އައި. މިފޫ، މާދަން ކޮންކަމެއް އޮތީ؟ މާދަމާ ދޯ؟ ހިނގާ މޫދަށް ދާން. މޫދަށޭ؟ ކިހިނެއް؟ ކިހިނެއްވީ؟ ދިޔައިމަ ނިމުނީ. ކާކު ހިފަހައްޓާނީ؟ ރުއެމެން ދިމާކުރާނެ. ކޮންކަމަކާޔޯ؟ އެމީހުން މިހާރުވެސް އެތިބީ ޝައްކެއްގެ މަތީގަ. ކޮންކަމަކަށްތަ؟ މިއަދުވެސް ފައިސަލް ބުނަނީ ރުއޭ ކައިރި މީ ތިމަންނަމެންގެ ވާން އުޅޭ ފަހަރިޔޯ. އެހެންވެ އެމީހުން ގޮވައިގެން ދިޔައިމަ ނިމުނީ. މައްސަލައެއް ނެތް. ދެން މަޑު ނުކުރާށޭ. ވީ ދުރުގަ ތިބޭށޭ. މަގޭ އަތުގަ ހިފާށޭ. އާދޭ. ނުކުރޭ. ނުކުރޭ. އާދޭ. އިންތިޒާރު ކޮށްލާ. އަދި އެއް އަހަރު މަޑުން އާދޭ ހުރެލާ. އަދި އެއް އަހަރު މަޑުން އާދޭ ހުރެލާ. ތިޔަ ޚިޔާލުގަ ވާ އުނިކަން ފޮހެލާ. ވީ އަތުގަ ހިފަންހޭ. ވީ ދުރުގަ ތިބެންހޭ. ވީ އަތުގަ ހިފަންހޭ. ވީ ދުރުގަ ތިބެންހޭ. އިންތިޒާރު ކޮށްލާ. އިތުބާރު ނުކުރަންހޭ އާދޭ ބުނެލާ. ތިޔަ ޚިޔާލުގަ ވާ އުނިކަން ފޮހެލާ. ވީ ދުރުގަ ތިބެންހޭ. ވީ އަތުގަ ހިފަންހޭ. ވީ ދުރުގަ ތިބެންހޭ. ވީ އަތުގަ ހިފަންހޭ. އިންތިޒާރު ކޮށްލާ. އަދި އެއް އަހަރު މަޑުން އާދޭ ހުރެލާ. ތިޔަ ޚިޔާލުގަ ވާ އުނިކަން ފޮހެލާ. ކޮޅުކޮޅުގެ ފިނިހޫނު ބަލާލަން ޕަރުވާނާ އެނބުރޭނެ. ޖެހިދާނެ. ސަހަރޯ އެއީ ގަދަ އަލިފާނެއް ފިހިދާނެ. ރޯވާނެހޭ. ރޯވާ ހުޅު ނުނިވޭނެ، މިންޖެއް ހަމަ ނުވެވޭނެ. ރިއްސާ ހިތަކަށް ވޭހެން މާފު ކުރާށޭ މިކަމުގަ ނޯވޭ. ނޫން، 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 ނޫން. ނޫނީ ވީ ދުރުގަ ތިބެންހޭ، ވީ އަތުގަ ހިފަންހޭ، ވީ ދުރުގަ ތިބެންހޭ، ވީ އަތުގަ ހިފަންހޭ. އިންތިޒާރު ކޮށްލާ. އަދި އެއް އަހަރު މަޑުން އާދޭ ހުރެލާ. ތިޔަ ޚިޔާލުގަ ވާ އުނިކަން ފޮހެލާ. ވައުދެކޭ މި ހަނދު ހެކިވާނެ، މި ދެ ހިތް ލޯބިން ނުމެ ވަކިވާނެ. ތަރި ހަނދާ ދުއްވާލަދޭނެ، ލޯބި ލޯބިން ފިރުމާދޭނެ، ދެން ފަހުން ހަނދާނެއް ނުވާނެ. ދެ ދުވަސް ވީމަ ފޫހިވެދާނެ. ނޫން، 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 ނޫން. ނޫނީ ވީ އަތުގަ ހިފަންހޭ، ވީ ދުރުގަ ތިބެންހޭ، ވީ އަތުގަ ހިފަންހޭ، ވީ ދުރުގަ ތިބެންހޭ. އިންތިޒާރު ކޮށްލާ. އިތުބާރު ނުކުރަންހޭ އާދޭ ބުނެލާ. ތިޔަ ޚިޔާލުގަ ވާ އުނިކަން ފޮހެލާ. އަދި އެއް އަހަރު މަޑުން އާދޭ ހުރެލާ. ތިޔަ ޚިޔާލުގަ ވާ އުނިކަން ފޮހެލާ. ވީ އަތުގަ ހިފަންހޭ. ވީ ދުރުގަ ތިބެންހޭ. ވީ އަތުގަ ހިފަންހޭ. ވީ ދުރުގަ ތިބެންހޭ. އަހަރެން ކެތްތެރިކަން ކޮޅުން. ހަމަގައިމުވެސް އަހަރެން ބޭނުމެއް ނޫން. އަހަރެން ބޭނުން އައިޝާގެ ލޯބި، ހަމްދަރުދީއެއް ނޫން. އައިޝާގެ ލޯބި ނުލިބެންޏާ އަހަރެން މި ފަސްގަނޑުމަތީގަ ހުންނާކަށް ބޭނުމެއް ނޫން. އައިޝާ. އަހަރެން އައިޝާގެ ލޯތްބަށް އެދި އާދޭސް ކުރަން. ކޮބާ މިފްޒާލް؟ ކިހިނެއް ވެފަ އައިޝާ ތީނީ؟ ރުއޭ ބުނި އައިޝާ ނުވެސް ކަޔޯ. އަނެއްކާ ކިހިނެއް ހަދައިގެންތަ ތިއުޅެނީ؟ ކަމެއް ނުވޭ. ނޫނޭ. ކޮންމެސް ކަމެއް ވެއްޖެ. އަހަރެން ބަލާނަން ތި ވެގެން އުޅޭ ގޮތެއް. ދެން ކިޔާބަ ތި ވެގެން އުޅޭ ގޮތެއް. އައިޝާ މިއަދު އިނީ ހާދަ ފާޑަކަށޭ. އަނެއްކާ ކިހިނެއް ހަދައިގެންތަ ތިއުޅެނީ؟ އައިޝާ ކިހިނެއްތަ ވީ؟ ކަމެއް ނުވޭ. ފާޑަކަށް ދެމިޔަކަނުން ހަނދު އޮއްސިފަ އިނީމަ. އެހެ، ވަރަށް ސަކަރާތެއް. އަނެއްކާ ކިހިނެއް ވީ؟ އަދިވެސް މޮޅެއް ވާގޮތެއް ނުވެގެން. އެކޮން މިހާރު އަހަރެން މޮޅެއް ގަދަކޮށްލާނެ. ހިފަހައްޓާލަ. ހީވަނީ މިފަހަރު ގަންނާނެހެން. ނުގަތެއްނު. އެބައޮތް ގޮތެއް. ކޮބާ؟ ހިނގާ އެސްޓީއެއް ޖައްސަން. އެސްޓީއެއް ދޯ؟ ހަދާނެ ގޮތަކީ މަށާ އައިޝާއާ ތިއްބާ މިފްޒާލް ބުނަނީ މާލެ ދާން އުޅޭ ވާހަކަ. އޭ، ތީ ވަރަށް މޮޅު ހިޔާލެއް. ހިނގާ ދާން. ފައިސަލް، އަހަރެން ބޭނުން މާލެ ދާން. އަހަރެން މިހާރު މިތާ ހުންނަ ހިތެއް ނުވޭ. މިފްޒާލަށް ފެންނަ ގޮތަށް. އެކަމު ހާދަ އަވަހަކަށް ތިއުޅެނީ ދާން. އެއީކީ މައްސަލައެއް ނޫން. މިފްޒާލް ހިތްހަމަޖެހޭ ގޮތަކަށް ކަންތައް ކުރީމަ ރަނގަޅުވާނެ. އެހެންވިޔާ އަހަރެން މާދަން ފުރާނަން. ނޫނޭ. މާދަމާ މާ އަވަސް. މާދަމާ ނޫން އަނެއް ދުވަސް ކިހިނެއް ވާނީ؟ ފިހާރައިގެ ވަރަށް ބައިވަރު މަސައްކަތްވެސް އެބަހުރި. އެހާތަނަށް ނިންމާލެވޭވަރު ވާނެ. އާ، އެންމެ ރަނގަޅު. ކޮބާ؟ މީ އައިޝާގެ ކަންތައް. މަށޭ؟ މަ ކީއްކުރީ؟ މަވާ ކަމެއް ނުކުރޭ، އެފަކީރުގެ ހިތެއްނު ތި ހަލާކޮށްލީ. އެހާވަރުން އަހަންނާ ހެދި އުޅޭ މީހަކު އެހާ އަވަހަށް ފުރަން އެ ނިންމީ ކީއްވެބާ؟ އަނެއްކާ ފުރަން ދާނެބާ؟ އައިޝާ. އޭނަ ގޮއްސިޔާ އަނބުރާ ނާންނާނެ މިކޮޅަކަށް. ހަމައެކަނި ހިފެހެއްޓެނީ އައިޝާއަށް. އަމުދަކުން މަށެއް ނޫޅޭ. އޭ ކީކޯ ބުނީ؟ މަށަށް ހެވޯ. އަދި ބުންޏޭ، އަމުދަކުން މަށެއް ނުވެސް އުޅެމޯ. އެހެންތަ؟ ހިނގިދާނެތާ. ފައިސަލް އެނގޭތަ އެވީ ގޮތެއް؟ އޭނަ އެނގުނީ މި ރޭވުމެއްކަން. އޭ، ދެން ކިހިނެއް ހަދާނީ؟ ރޭވި ގޮތަށް ހަމަ ކަންތައް ކުރީމަ ނިމުނީނު. ހިނގާ ދާން. ލައްބަ ބައްޕާ. މާދަމާ މިފްޒާލް މާލެ ދާނެ. ލައްބަ ބައްޕާ. މިކޮޅުން ހުރިހާ ކަމެއްވެސް ރަނގަޅު. ނޫނޭ. މިތާނގަ އެބައިން. ލައްބަ ބައްޕާ. އަޅުގަނޑު މާދަމާ މާލެ ދާނަން. ކޮބާތޯ މަންމަ؟ އެހެންތޯ؟ ގޭ އެންމެންނަށް އަޅުގަނޑު ސަލާމް ބުނައްޗޭ. އާދެ، އާދެ ބާވަން. މިފްޒާލް ދެން ހަމަ މާދަމާ މާލެ ދަނީތަ؟ އާ، ދެން ދާންވީނު. ކީއްކުރަން މިތާ ހުންނަންވީކީ؟ އަދި ދުވަސްކޮޅަކު މަޑުކޮށްލަންވީނު. މިތާ ނުހުންނަންވެގެން މި ދަނީވެސް. އަދިވެސް ތިބުނާ މަޑުކުރާށޭ. އެއޯ؟ އޮހޮ، ކަމެއް ނުވޭ، މާލެ ދާ ހިތުން. އައިޝާ، ނުދަންތަ؟ އަހަރެން މިއުޅެނީ ވަރަށް ބޮޑަށް ބޮލުގަ ރިއްސާތީވެ. އަޅާ ނުލާ ރުވޭ، ދާން ބޭނުން ނުވާ މީހަކު ނުދާނެ. މިފްޒާލް އަހަރެން ދެކެ އެހާ ލޯބިވާއިރު، އެހާ އަވަހަށް ފުރަން އެދިޔައީ ކީއްވެބާ؟ ފައިސަލް، މިމީހުން ދާންވީނު، އަހަރެން އެކަނި ގޮސްދާނަން. އެންމެ ރަނގަޅު. އާ. ފިހާރައަށް ވަދެލާފައިނު ގެޔަށް ދާނީ ދޯ؟ އޭ ކޮއްކޮ. މީތިކޮޅު ހިފައިގެން ގޮސް އެއޮއްދާ ކުއްޖާއަށް ދީބަ. އަހަރެން ވެސް މިފްޒާލް ދެކެ ވަރަށް ލޯބިވޭ. ލޯބިވާ އައިޝާ. ހަމަ އެހާވަރަށް އަހަރެން ދެކެ ލޯބިވޭތަ؟ އަދިވެސް ޝައްކުތަ؟ އަހަ. އެހެންވީރު ކީއްވެގެން އައިޝާ އަހަރެން އެހާ ބޮޑަށް ތެޅުވީ؟ މިފޫ ވަކި އަހަރެން ނުތެޅުވަންތަ؟ އައިޝާ، ކިރިޔާނު އަހަރެން މޮޔަނުވީ. މިފޫ، މިފޫ ދެކެ ލޯބި ނުވާތީކީ ނޫނޭ. އެކަމަކު. ދެން މިހާރު ކޮން އެކަމަކުއެއް؟ އައިޝާވެސް އަހަރެން ދެކެ ލޯބިވޭނު. އެ ނިމުނީނު. ބޭބެ އައިޝާ ފެންތައްޓެއް ހިފައިގެން ވަރަށް ކަރު ހިއްކައިގެން. މިފޫ، ކިހިނެއްތަ ތި ހެދީ؟ އަހަރެން. މީ ދޯ މި ވީ ގޮތަކީ. ތި އައީޔޯ. އާއެކޭ ބުނީ. ކިހިނެއް؟ އިނގޭތަ ވީ ގޮތެއް؟ މަ ވަކި ހިސާބަކަށް ދެވުނު ތަނާ ކުއްޖަކު ދިން ސިޓީއެއް. މީގަ އޮތީ އައިޝާ ލޯބިވާ ވާހަކަ. އެހެންވީ އަވަހަށް ދުވެފަ މީ. ހަމަ ތެދެއްތަ؟ އެހެންވީރު ތި ނިމުނީއެއްނު. ބައްޕާ، ކޮންއިރަކުތަ ދުރުވީ؟ މިއަދު ހަވީރު. އާ، މިފްޒާލް މާލެ ދާ ވާހަކަ ބުނެފަ ޚަބަރެއް ނުވެ މިއައީ. ރިސޯޓަށް އައިސް ހިތަށް އެރީ ޚަބަރު ބަލާފަ ދާނީ. ދަރު ކިޔަންތަ ދާން އުޅެފަ ނުދިޔައީ؟ އަޅުގަނޑު ދާން އުޅުނީ. އެކަމް ފަހުން ހިތަށް އެރީ އަދި މަޑުކޮށްލާނީ. ކިހިނެއްވީ ޚިޔާލު ބަދަލުވީ؟ ބައްޕަޔަށް ހީވަނީ ކަމެއް ފޮރުވަން އުޅޭހެން. ކޮން ކަމެއް؟ އަޅުގަނޑު ނުފޮރުވަން. މިފޫ، ބައްޕަ ކައިރި ބުނެބަލަ. އެވަރު ކަމެއް ނޫނޭ އެއީކީ. އަނެއްކާ ކިހިނެއްވީ؟ އަޅުގަނޑު. ނުބުނެވުނެއްނު. އަޅުގަނޑު ބުނަންތަ؟ ބުނެބަލަ. މިފޫ ބޭނުންވަނީޔޯ މީހަކާ އިންނަން. ހަމަ ތެދެއްތަ ދަރިފުޅާ؟ ލައްބަ ބައްޕާ. ބައްޕަ ހާދަ އުފާވެއްޖެ. އެއީ އަނެއްކާ ކޮން ކުއްޖެއް؟ އެއީ މިރަށު ކުއްޖެއް. ބައްޕަ ކޮންމެސް ވަރަކަށް ދަންނަވެސް ކުއްޖެއް. ބައްޕަ ދަންނަ ކުއްޖެއް؟ އެއީ ކޮން ކުއްޖެއްބާ؟ އެއީ މިގޭ އައިޝާ. މިފޫ ބޭނުންވަނީޔޯ އައިޝާޔާ ކައިވެނި ކުރަން. ބައްޕަ ގަބޫލުވެލައްވައިފިޔާމުން އެކަންތައް ކުރަން. ދަރިފުޅުމެންނަށް އެނގޭނީ ދަރިފުޅުމެން އިންނާނެ ކުއްޖަކު. ބައްޕަ ތިކަމާ ވަރަށް ގަބޫލު. އެކަމަކު ބުނަން ދަރިފުޅާ، މީހަކާ އިންނަންވާނީ ވަރަށް ބޮޑަށް ވިސްނާފަ. އިނުމަށްފަހު އެމީހެއްގެ ޒިންމާ ވަރަށް ބޮޑުވާނެކަން ހަނދާން ކުރަން ޖެހޭނެ. މީހާ ޖެހޭނެ ވަރަށް ހަރުދަނާ މީހަކަށްވާން. ބައްޕަ އެދެނީ ފައިސަލް ބޭބެ ކަހަލަ ހަރުދަނާ ރަނގަޅު ދިރިއުޅުމެއް ދަރިފުޅުވެސް އުޅެން. ބައްޕާ، އަޅުގަނޑު ބޭނުން އައިޝާ ގޮވައިގެން ކުޑަ ދުވަސްކޮޅަކަށް ނަމަވެސް މާލެ ދާން. އައިޝާ ދުވަހަކުވެސް މާލެއެއް ނުދަމޯ. އެހެން؟ ދޯ އައިޝާ؟ އެހެން ވެއްޖެއްޔާ އެންމެ ރަނގަޅު. އަނެއްކާ އައިޝާ ގަބޫލުތަ؟ ލައްބަ. އެކަމަކު އަޅުގަނޑު ގޮއްސިޔާ މީގެ. އޮހޮ، އެކަމާ ހާސްނުވޭ. އަހަރެން ހުރިހާ ކަމެއް ހަމަޖައްސާނަން. އަނެއްކާ ޖުނައިދުގެ ބައްޕަޔަކީ އަހަރެންގެ ވަރަށް ގާތް މީހެއް. އަނެއްކާ ޖުނައިދުވެސް އަހަރެން ވަރަށް ރަނގަޅަށް ދަންނާނެ. އެހެންވީމަ، އަހަންނަށް ފެންނަނީ މިފަހަރު އައިޝާ އަހަރުމެންނާއެކު ދާން. އެންމެ ރަނގަޅެއްނު. އޭ، އޭ، އައިޝާ، އޭ، ފެން ނުޖަހާ، ތެމެނީ. ބޭނުންވަނީ ތެއްމާލަންށޭ. އެހެންތަ؟ އޭ، އަހަރެން މިއޮއް ތެމެނީއޭ. އޭ، އޭ، މާ އަވަސްއަރަން ތިއުޅެނީޔޯ. ތެމިފަ މިހިރީ ކީއްވެ؟ ކިހިނެއް ވީތަ ރުއޭ؟ ވެގެން އުޅޭ ގޮތެއް ބުނެދީބަ. އުފާވެރި ހަބަރެއް. ކޮން ނޫހެއްގަތަ އޮތީ؟ އައްދެ، ނޫހެއްގައެއްނު. ހަމަ ސީދާ ބައްޕަގެ ނިންމުން. އަޖައިބެއް ނުވާނެ. އަދިވެސް ތި ގެނެސްގެން އުޅޭ ހަބަރެއް ނޭނގުނެއްނު. ރޭގަ މަންމަޔާ ބައްޕަ ވާހަކަ ދެއްކިއިރުގަ މިފޫގެ ކައިވެނި ވާހަކަ ދެއްކީ. ހަމަ ތެދެއް. ކިހާ ލޯބި ފަހަރިއެއްދޯ؟ ކޮންއިރަކުންނޭތަ ބައްޕަ ބުނުއްވީ؟ ބައްޕަ ނުބުނުއްވާ ވަކިއިރަކުންނެކޭ. ޖުނޭދު އައިހާ އަވަހަކަށޯ. ހާދަ ލަދުރަކި ފަހަރިއެކޭ ދޯ؟ އައިޝާ، ކޮންކަމާ މާ ފިކުރު ބޮޑުވެފަ ތިހިރީ؟ ކަމެއް ނުވޭ. އެހެންވީރު ހިނގާބެ. އަހަރެން ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން ވެފަ އެބައޮތް. ހޫ، ދެން މިހާރަކު ނޫން. އަހަރެން މި މަންމަ ބުނެގެން. އެއީ؟ އެއީ ރުވޭއާ އެއްކޮށް ކަމަނާ ހެދުން ގަންނަން ވެގެން ބާޒާރަށް ދާން ވެގެން. އެކަމަކު. ކޮން އެކަމަކު އެއްތަ؟ އިނގޭތަ؟ ކަމަނާ ބޭބެ އައިހާ އަވަހަކަށް އަހަރުން ދެމީހުން ކައިވެނި ކަންތައް ފެށޭނެ. އުފަލެއް ނުވޭތަ؟ އަހަރެން. އޯގާވީ ހެޔޮ ހިތަކުން، އޯގާވީ ހެޔޮ ހިތަކުން، ލޯތްބަށް އެދި ކުރި އަޅުކަން. އޯގާ، ވޭތޯ؟ އޯގާ، ވޭތޯ؟ އޯގާވީ ހެޔޮ ހިތަކުން، އޯގާވީ ހެޔޮ ހިތަކުން، ލޯތްބަށް އެދި ކުރި އަޅުކަން. އޯގާ، ލޮލުގެ ނޫރާ، ހިތުގެ އުފާތައް ލޯބިން. ފާފަކަށް ހަމަ ގައިމު ނުވަންޏާ، ސަޖިދަ ކުރާނަމޭ ލޯބިން. މަރުވެސް އެކުގަ ވާނެންޏާ، އެދޭނަމޭ އުފަލުން. އޯގާ، ވޭތޯ. އޯގާ، ވޭތޯ. ލޯބި އަބަދުމެ އެދެމޭ ލިބުމަށް، ލޯބި އަބަދުމެ އެދެމޭ ލިބުމަށް، މަހުޝަރުގަ ވެސް ތިޔަހެން. ސުވަރުގޭގަ އެކުގަ ވިއްޔާ، ޝުކުރު ކުރާނަމޭ އޭރުން. ލޯބިން މިގޮތަށް ވޭތޯ ދެން މީ ދެކޭ ހުވަފެން. އޯގާ، ވޭތޯ. އޯގާ، ވޭތޯ. އޯގާވީ ހެޔޮ ހިތަކުން، އޯގާވީ ހެޔޮ ހިތަކުން، ލޯތްބަށް އެދި ކުރި އަޅުކަން. އޯގާ، ވޭތޯ. އޯގާ، ވޭތޯ. އޭ، ކިހިނެއް ވެފަތަ ތީނީ؟ ކިހިނެއްވީ؟ ކީއްވެ ތީނީ؟ ކަމެއްނުވެ، ވެފަ ތިން ގޮތަކުން. ކޯޗެއްތަ ތި ބަލަނީ؟ އަނެއްކާ މާ ހާއްސަ އެއްޗެއް އޮތީތަ؟ ދައްކާލަބަ ބަލާލަން. އޮހޯ. ޑޯންޓް ވޮރީ. ދެން މާގިނަ ދުވަހަކު އިންތިޒާރު ކުރާކަށް ނުޖެހޭނެ. ކޯޗެއްތަ؟ ދައްކަބަ. ތައުފީގަށް އަޅުގަނޑު އެނގިލައްވާފިތޯ؟ މީ ޖުނޭދު. އާ، ޖުނޭދު ދޯ؟ އަވަހަށް އިށީނދެ. ކޮންއިރަކު އައީ؟ އިއްޔެ އައީ. ރަށަށް ދިޔަތަނާ ހަބަރު ލިބުނީ ތައުފީގު އައިޝާ ގޮވައިގެން މާލެ އައި ވާހަކަ. އެހެންވެ މިގެ ހޯދައިގެން މި އައީ. މީ ކޮން ދެ ކުދިންނެއްތޯ؟ މީ އަހަރެންގެ ދެ ކުދިން. ފައިސަލް، މިފްޒާލް. ދަރިފުޅުމެންނޭ. މީ އަނެއް ޖުނޭދު. ބައްޕަ ރައްޓެހި. ދޭބަލަ މަންމަ ކައިރި ބުނެލަން ޖުނޭދު އައިސް އިން ވާހަކަ. މަންމާ، އައިޝާގެ ބޭބެ އަތުވެއްޖެ. ކީކޭތަ ތި ކިޔަނީ؟ ހިނގާބަލަ އަވަހަށް ދާން. ހާ މަންމާ، ފައިސަލް ބުނި ތެދެއް. އެހެންވީރު މަންމަ ދާނަން އެއްޗެއް ހިފައިގެން. އަސްލުގަ މި ކިޔާދިނީ އެކަން ވީގޮތް. އެހެންވީމަ އައިޝާ ގެންނަން ޖެހުނީ. އެހެންތޯ؟ ވަހީދާ، މީ އަހަރެން ރައްޓެހި ޖާވިދުގެ ދަރިފުޅު ޖުނޭދު. ޖުނޭދު ކިހިނެއް؟ ހާދަ ދުވަހެއް ކޮށްލާފަ ތިއައީ މިގެއަށް. ރަނގަޅު. އަސްލުގަ ވަރަށް ރަނގަޅު ދުވަސްވަރެއްގަ ޖުނޭދަށް ތި މާލެ އާދެވުނީ ވެސް. އާ، އަހަރެމެން ވެސް މިތިބެނީ ޖުނޭދު ނައިސްގެން. ތިޔަ ބުނުއްވި އެއްޗެއް އަޅުގަނޑަކަށް ނުވިސްނުނު. އެއީ ތެދެއް. އެހެންނޫންނަމަ މިހާރު ހުރިހާ އިންތިޒާމެއް ހުންނާނީ ހަމަޖެހިފަ. ކޮން އިންތިޒާމެއްތޯ؟ ސާބަސް ޖުނޭދު. އަހަރެން މި ދައްކަނީ އަހަރެންގެ މިފްޒާލާ އައިޝާގެ ވާހަކަ. ކީކޭ؟ އާ، އެ ދެކުދިން ވެސް އެއްކުއްޖަކު އަނެއްކުއްޖަކު ދެކެ އިންތިހާ. ހުއްޓާލާ ވަހީދާ. އިތުރަށް ދެން އެންމެ ލަފްޒެއް ވެސް ނުބުނާތި. އެކަމަކު އެ ދެމެދަށް ހުރަސްއަޅާފިއްޔާ ނަތީޖާ. އަހަރެން ބުނެފީމެއްނު. އަހަރެން އައިޝާ މި ގަބޫލުކުރަނީ ހިތުން ރުހުމުން. ވީއިރު ކީއްވެ ނުވާންވީ؟ އަހަރެން ދެން އިތުރަށް ތިވާހަކަ ދައްކާކަށް ބޭނުމެއް ނޫން. ބަލަ ތިހާ ރުޅިއަންނަ ވަރު ކަމެއްތަ މީ؟ ކަލޭ ގަބޫލު ނުވިއްޔާ އަހަރެން ކުރާނެ ކަމެއް ނެތް. އެކަމަކު ރަހްމަތްތެރިކަން. ތި ރަހްމަތްތެރިކަމަށް ބޭނުމެއް ނޫން. ދެން އެންމެ ސިކުންތަކު ވެސް އައިޝާ މިގެއަކު ނުބަހައްޓާނަން. އައިޝާ! އައިޝާ! ކީއްވެ މިތާ ތިހިރީ؟ ދާން އާދޭ. އަހަރެންގެ ދަބަސް. ކޮން ދަބަހެއް؟ ދަބަސް ބާ މީހަކު ފޮނުވާނެ. އާދޭ. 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 ލޯބިވިއްޔޭ. ތިކަހަލަ މުޑުދާރު އަންހެނުން އުޅޭތަ؟ ތައުފީޤް، ބައެއް ދަރިފުޅު ނާމެ ކަލޭ ހޯދާ. އެކަމަކު އައިޝާގެ ދިރިއުޅުމާ ވިސްނާނެ އަހަރެން. އައިޝާ އޭ، އައިޝާ މަޑުކޮށްބޭ. އައިޝާ. ހަމަޖެހިބަލަ. ދަރިފުޅާ ހަމަޖެހިބަލަ. ދަރިފުޅާ. އެމީހުން އެ ދިޔައީނު. އެކަން އެ ނިމުނީނު. ބައްޕާ، އަޅުގަނޑަށް އައިޝާ ވަކިކޮށް ނޫޅެވޭނެ. އައިޝާ ނެތް ދުނިޔެއަކު. އުހު. އިރާދަކުރެއްވިއްޔާ އެހެން ވިޔަކަ ނުދޭނަން ދަރިފުޅާ. ދަރިފުޅުގެ އުފަލަކީ ބައްޕަގެ ވެސް އުފަލެއްނު. ދަރިފުޅު އިންނާނީ ހަމައެކަނި އައިޝާއާ. އެންމެ ރަނގަޅެއްނު. އަވަހަށް ދޭ މައްޗަށް. ހަމަ ތެދެއްތޯ ބައްޕާ؟ ޔަގީނެއްނު. ތިކަމާ ހާސްނުވޭ ދެން. އަދި ޖުނޭދު އޯކޭވާނެ ތިކަމާ. ފައިސަލް، ރެޔާދުވާލު ދޮގު ހަދާ އަހަރެން ހިތްހަމަޖައްސާދޭން މަސައްކަތް ތިކުރަނީ ކީއްވެގެންތަ؟ އަހަރެން މި ހަދަނީ ދޮގެއްކަން ކިހިނެއްތަ މިފޫއަށް އެނގެނީ؟ ފައިސަލް ތިޔަހަދަނީ ތެދެއްކަމެއް ކިހިނެއް އަހަންނަށް އެނގޭނީ؟ ތިޔެއް އަހަންނަކަށް ނޭނގެ. އެކަމަކު އަހަރެންގެ ހިތް ބުނަނީ މިފޫއަށް މިފޫގެ ލޯބި ހާސިލުވާނޭ. އައިޝާ މިފޫއަކަށް ދެރަގޮތެއް ނަހަދާނެ. ތީ ފައިސަލް ބުނާ އެއްޗެއްނު. އައިޝާވެސް ގަދައެއް ނުހަދާ ދިޔައީނު. އާ، ތީ އަހަރެން ވެސް ހައިރާންވި ކަމެއް. އެހާ ބިރުން އައިޝާ ދިޔަ ކަމެއް އަހަންނަކަށް ވެސް ނޭނގެ. އަނެއްކޮޅުން ޖުނޭދު އެހާ ރުޅިއަންނަން ޖެހުނު ސަބަބެއް ވެސް ނޭނގެ. އަނެއްކާ އައިޝާއީ ޖުނޭދުގެ އެއްބަނޑު އެއްބަފާ ކުއްޖެއް ވެސް ނޫނެއްނު. އެއީ އޭނަ ބަލާބޮޑު ކުރި ކުއްޖެއް. ދެން އޮތީ އެންމެ ގޮތެއް. އެ ކޮން ގޮތެއް؟ އެއީ، އެ ރުޅިވެރިކަމާ ކުރިމަތިލުން. އަހަރެން މުޅި ދުނިޔެއާ ވެސް ކުރިމަތިލާފާނަން. ތިއުޅޭ ގޮތް ދޫކޮށްލާ. ތިދެން މީހުން އުޅެންވާނެ ގޮތެއް ވެސް ނޫނެއްނު. ބައްޕަމެން ވެސް ކިހާ ދެރަވާނެ. ދެން ވެސް ހިނގާބަލަ ފެންވަރާލައިގެން ބުރެއް އަޅާލަން ދަމާ. ދަރިފުޅާ، މިފްޒާލް. ދަރިފުޅާ، ކޮންތާކު ތި އުޅެނީ؟ ބައްޕަ މިއަދު ވަރަށް އަވަހަށް އޮފީހުން އަތުވެއްޖެ. މިއައީ ފައިސަލްއާ އެއްކޮށް ބޭރަށް ޖެހިލާފަ. މަންމަ ސައި ހަދާ ދީބަ. ބައްޕާ، އަޅުގަނޑަށް ކަމެއް ކޮށްދެއްވާނަންތޯ؟ ކޮންކަމެއް ކޮށްދޭން؟ އަޅުގަނޑު އެރަށަށް ދާން. ދަރިފުޅާ، ޖުނޭދު ކަހަލަ މީހަކު ނުބައިވެއްޖިއްޔާ ވަރަށް ނުބައިވާނެ. ބައްޕަ މިބުނީ ތިކަން ކޮށްދޭނަމޭ. ބައްޕަވެސް ބޭނުން އައިޝާ މިގެއަށް ގެންނަން. އަދި ގެންނާނަން ވެސްމެ. ކަލޭ ހީކުރީ އަހަރެން ނެތީމަ ކަލޭ ބޭނުން ގޮތަކަށް އުޅެވޭނެ ކަމަށްތަ؟ އޭ، ބުނެބަލަ. އަހަރެން ކަލޭ ކޮށްނުދޭނެ ކޮންކަމެއް؟ އެމީހުންގެ ފައިސާގެ ދަޅައަށް ތި ހެދުނީ. ތެދުވޭ. ހަނދާން ކުރާތި. އަހަރެން މީގެ ފަހުން ކަލެއަށް އެއްވެސް ކަމެއް ނުކޮށްދޭނަން. ކަލޭ ތިހާ ޖެހޭ މެދުވެރި މީހަކަށް އޭގެ ބަދަލު ނުދެނީސް އަހަރެން ކަލެއަށް އެހީވެސް ނުވާނަން. އައިޝާގެ ހަނދާނުގަ ގެއްލިފަ އިނުން ނޫން އެހެން ކަމެއް މިހާރު މިފްޒާލްގެ ނެތް. ކަނީވެސް އެހާ ކުޑަކޮށް. އަޅުގަނޑަށް ހީވަނީ މިހާވަރުން ދަންޏާ މިފްޒާލްގެ ދުވަސް ހިނގާދާނެހެން. އެކަމަކުވެސް ކުރާނީ ކީއް؟ ޖުނޭދުގެ ގޮތްވެސް އެނގިއްޖެއެއްނު. އަޅުގަނޑަކަށް ގައިމުވެސް ދެނެއް ކެތެއް ނުވާނެ. މިގޮތަށް ގިނަ ދުވަސް ވާން ވެއްޖެނަމަ އޭނަގެ ސިކުނޑި ހަމައަށް ނެއްޓި ކޮންމެފަދަ ކަމެއްވެސް ކޮށްފާނެ. ތިބުނީވެސް ތެދެއް. އެހެންވީރު ލަސްނުކުރައްވާ ފޮނުއްވަން ވީނޫންތޯ؟ ތައުފީގުގެ ދަރިއެއްކަން އެނގިހުރެ އެރަށު މީހުން މިފްޒާލަކަށް ދެރަގޮތެއް ނަހަދާނެ. ދެން ފޮނުވާނީ ދޯ؟ އެކަމަކު ފައިސަލްއާ ދެކުދިން ފޮނުވާނީ ދޯ؟ ކީއް ތި ކުރަނީ؟ ކީއްހޭ ތި ކުރަނީ؟ ފާޑަކަށް ދެލޯ ބޮޑުކޮށް ބަލަން ތީނީ. ކަމެއް ނުކުރަން. ނާ މިއޮންހާއިރު ނުނިދާ ކުރިކަމެއް ވެސް އޮންނަން ވާނު. ކުޑަކޮށް ފޮތެއް ކިޔާލީ. ކޮންކަހަލަ ފޮތެއް ތި ކިޔަނީ؟ މޫނު ފޮހެބަލަ. މާބޮޑަށް ހާސްވެފައި ތިން މީހާ. ތިޔޮގެން ކެކެނީއެއްނު. ތި ކިޔާ ފޮތް ދައްކާ ބަލާލަން އަހަރެން. ތި ކިޔާ ފޮތް ދައްކާށޭ މި ބުނީ. އަހަރެން. ނުފެނުނު ދޯ؟ އަހަރެން ދައްކަންތަ؟ ހަނދާން ކުރާތި. ކަލޭގެ ތި އެދުމެއް ދުވަހަކުވެސް ފުރިހަމަ ނުވާނެ. އަބަދު ޖެހޭނެ ތިހެން އިންނަން. މިފޫ އެހެރީ އައިޝާ. އައިޝާ! އޭ އައިޝާ، އޭ މަޑުކޮށްބެ. އައިޝާ، އޭ މަޑުކޮށްބެ. އައިޝާ! އައިޝާ، އޭ! އައިޝާ، ހުޅުވަބެ. ކިހިނެއްތަ ވީ؟ އައިޝާ، އޭ! އެއުނުވާނެ އަޅެ ހުޅުވަބެ. އައިޝާ! އޭ މިފޫ، ޖުނޭދު އެބަ އާދެ، ހިނގާ އަވަހަށް ދާން. އައިޝާ! ހުޅުވަބެ، ކިހިނެއްތަ ވީ އަޅެ؟ އައިޝާ! މިފޫ، ހިނގާ ދާން. އައިޝާ، އަޅެ ހުޅުވަބެ. އައިޝާ! މިފޫ! އައިޝާ! ހުޅުވަބެ. އައިޝާ، އޭ! އަޅެ އައިޝާ! އައިޝާ! ކަލޭ މިގޭ ވަންނާކަށް އަހަރެން ހުއްދައެއް ނުދެން. މީ އަހަރުންގެ. ނުކުމޭ. އެކަމު ޖުނޭދުބެ، އަހަރެން އައިޝާއަކަށް ދެރަގޮތެއް ނުހަދާނަމޭ. އިނގޭ ތިކަން. އަހަންނަށް އިނގޭ. އެކަމު ނުކުމޭ. ތިކަމަށް އަމުރު ނުކުރޭ. އަހަންނަށް އައިޝާ ނުލާ ދިރިއެއް ނޫޅެވޭނެ. ޕްލީޒް. އެއްފަހަރު ނަމަވެސް އޭނާ ވާހަކަ ދައްކަދީބެ. ހީވާގޮތުން ކަލެއަށް އަދި ހޭއަރާވަރު މީހަކާ ނުޖެހިގެން ތިއުޅެނީ. އަހަރެން ބުނީމޭ ނުކުންނާށޭ މިގެއިން. ދޯ. އަހަރެން ބުނީ ބޯނޫނީ ނުކުމޭ. ނުކުމޭ. މިފޫ ދެންވެސް ހިނގާބަލަ ދާން. ކީއްކުރަން ބޭރަށް ނުކުތީ؟ އޭ؟ ފޫހިވާތީ. އަހަންނާ އެގޭ ދުޝްމަނެއް ނޫނެއްނު. އަހަރެން ކައިރި ބުންޏަސް މުޅިތާ ގެންގޮސްދޭނަމޭ. އާދެބެ. އާދެބެ. ކީއްވެތަ އަހަރެން ކައިރި ނުބުނަނީ؟ އެއްފަހަރު އަހަންނާ ދިމާ ބަލާފަ ހިނިތުންވެއް ނުވޭ. އެ ކީއްވެ؟ ކީއްވެތަ؟ ކީއްވެހޭ؟ އޭ؟ އަހަރެން އައިޝާ ދެރަ ކިހާ ރަނގަޅަކަށް މިކަންތައް ކުރަނީ. އެކަމަކުވެސް ހަނދާން ކުރާތި. ކަލޭ މީގެ ފަހުން އޭނައަށް އެންމެ ބަހެއް ބުނަން ކީއްކުރަން؟ ހަތަރު ކަޅި ހަމަކޮށްލަން އެނގުނީ. ވަރަށް ލޯބިވޭތަ އޭނަ ދެކެ؟ އޭ؟ ވަރަށް ލޯބިވޭތަ؟ ވަރަށް ލޯބިވޭހޭ! އޭ؟ ހަނދާން ކުރާތި. އޭނަގެ ސަލާމް ބޭނުމިއްޔާމު އަހަރެން ބުނާގޮތް ހަދަން ޖެހޭނީ. ކިހިނެއް ވެފަތަ އައިޝާ އެހެރީ؟ ނޭނގެ. ޖުނޭދު ފެނުނީމަ ބިރުގަތީ ކަންނޭނގެ. މިހާރުވެސް ލަސްވެއްޖެ. ނޫން، އަދި ވަގުތު އެބަ. އަހަރެން ކޮންއިރަކުތަ ބުނީ އައިޝާ ބަހައްޓާފައޭ ދާނީ؟ އަހަރުމެން މި އައީވެސް އައިޝާ ބަލާ ވިއްޔަ. އެހެންވީމަ ދާނީވެސް އައިޝާ ގޮވައިގެން. އޯކޭ. އެކަމަކު މިރަށުގަ ތިބެވޭނެ ގޮތެއް ހަމަޖައްސަން ވާނެއްނު. އާ، އަހަރެން އަތުގަ އޮތޭ ބައްޕަ ދިން އެޑްރެހެއް. މިއޮތީ. ހިނގާ މީހެއް ކައިރިން އަހާލައިގެން ނަމަވެސް އެގެ ހޯދައިގެން ތަންކޮޅެއް ހަމަޖެހިލައިގެން ތިކަންތައް ކުރަން. ހިނގާ އަވަހަށް ދަމާ. ކޮންދާ ހޯދާ އަސްބެއްތި؟ އޭ؟ ކޮންދާ ހޯދާ އަސްބެއްތި؟ އޭ؟ ކޮންދާ ހޯދާ އަސްބެއްތި؟ އޭ؟ ބުނޭ. ކޮންދާ ހޯދާ އަސްބެއްތި؟ ބުނޭ. ކޮންދާ ހޯދާ އަސްބެއްތި؟ ބުނޭ. ބުނޭ. ހަނދާން ކުރާ. މިގޭ ދާހެއް ނުކުޅެވޭނެ. އައިޝާ! އޭ، ކައިދު ކޮންކަހަލަ އިންސާނެއް ތިޔަ އަނިޔާ ކުރަނީ؟ އޭނަ ކިޔާ ކައި ކީއް ކުރާނީ؟ އޭ، ބުނެބޭ. ދިފު، ދޫކޮށްބަ. އަހަންނަށް ނުކުރެވޭނެ އެއްވެސް ކަމެއް ނެތް. އައިޝާ އަހަރެން އަދި ހޯދާނަން. ތިޔަ ބަލަން ހުންނައްޗޭ. އަހަރެންގެ އައިޝާއޭ. ކަލޭ އިނގޭތަ ކަލޭ ހިތުގެ ތި އެދުން ފުރިހަމަ ކުރަން ބޮޑު ހުރަހެއްވާކަން؟ ކިތަންމެ ބޮޑު ހުރަހަކަސް ފޫއަޅުވާނަން. އެއީ ހަތިޔާރަކުން ވެސް، ވަރުގަދަ އަޒުމަކުން ވެސް، އަދި ތެދުވެރި ލޯތްބަކުން ވެސް ފޫއަޅާ ނުލެވޭނެ ވަރުގެ ބޮޑު ހުރަހެއް. އެ ބާރު އޮތީ ހަމައެކަނި އަހަރެންގެ އަތްމަތީގަ. އެކަމަކު އަހަރެންގެ ލޯބި ކާމިޔާބު ވާނެ. ކަލެއަށް ހާދަ ނުވިސްނުނޭ ދޯ؟ އަހަރެން ބުނަންތަ ވާހަކައެއް؟ މިކަމުގަ ކަލޭ ކުށެއް ވެސް ނެތް، އަދި އަހަރެން ކުށެއް ވެސް ނެތް. ކުށްވެރިޔަކީ މި ފެންނަ އައިޝާ. އައިޝާ ކަލެއަށް އޮޅުވާލިކަން އެއީ އޭނާގެ ކުށް. ކަލޭ ތި ކިޔާ އެއްޗެއް އަހަންނަކަށް ނުވިސްނުނު. ކަލޭގެ މައްޗަކަށް އަހަރެން އެއްވެސް ޝަކުވާއެއް ނެތް. ކަލޭ ބުނަން އެއްޗެއް ސާފުކޮށް ބުނެބަ. ރިލެކްސް މޭން، ރިލެކްސް. އެއްވެސް އަންހެނަކަށް ދެ ފިރިހެނުން ހުއްދައެއް ނޫން. ކީކޭ؟ އާ! އެއީ އަހަރެން އަންހެނުން. ވިސްނިއްޖެތަ؟ އައިޝާ އެއީ އަހަރެން އަނބިމީހާ. އެއީ ތެދެއްތަ އައިޝާ؟ އައިޝާ އޭ، އެއީ ތެދެއްތަ؟ ކީއްވެތަ އަހަރު އާއިލާ މީހުންނާ ބޮޑަށް އޮޅުވާލީ؟ ނުކުމޭ. ދާން މިތަނުން ދާން. ދޫކޮށްބަ. ވާންވީ މަރުހޭވާ ހުން އަދު ދުނިޔެ ލޯބީގަ ފޯވޭ ކަރުނުން ވޭނުގަ، ލޭ ކަރުނުން ވޭނުގަ. ވާންވީ މަރުހޭވާ ހުން އަދު ދުނިޔެ ލޯބީގަ ފޯވޭ ކަރުނުން ވޭނުގަ، ލޭ ކަރުނުން ވޭނުގަ. ވާންވީ މަރުހޭވާ ހުން އަދު ދުނިޔެ ލޯބީގަ ފޯވޭ ކަރުނުން ވޭނުގަ، ލޭ ކަރުނުން ވޭނުގަ. ވާންވީ މަރުހޭވާ ހުން. އޭ ނަފްރަތު ވާންވީހޭ، ނުރުހުން ފަހެ ވާންވީހޭ. އޭ ނަފްރަތު ވާންވީހޭ، ނުރުހުން ފަހެ ވާންވީހޭ. ލޯތްބަށްވީ ކިހިނެއްހޭ، އަދު މިތުރާ ދާންވީހޭ. ލޯބިން ގުރުބާންވީމާ، ކުރަނީ ދީވާނާހޭ. ލޯބިން ގުރުބާންވީމާ، ކުރަނީ ދީވާނާހޭ. ފަހެ ކުދި ކުދި ހިތްކޮށްފާ، ދެން ޔާރާ ހޭވީހޭ. ވާންވީ މަރުހޭ، މަ ވާންވީ މަރުހޭވާ ހުން އަދު ދުނިޔެ ލޯބީގަ ފޯވޭ ކަރުނުން ވޭނުގަ، ލޭ ކަރުނުން ވޭނުގަ. މަ ވާންވީ މަރުހޭވާ ހުން. ލޯބި މަރުހޭވާހުން. އަދި ދުނިޔެ ލޯބީގަ ފޯވޭ ކަރުނު ވޭނުގަ، ލޭ ކަރުނު ވޭނުގަ މަވާންވީ މަރުހޭވާހުން. އަހަރެން ގައިގަ ނުތަޅާ. އަހަރެން ހުވާކޮށްފަ ބުނަން ދެން ދުވަހަކުވެސް ތާސްގަނޑެއް ގަޓެއް ނުލާން. އަހަރެން ގައިގަ ނުތަޅާ. އަހަރެން ގައިގަ ނުތަޅާ. އަހަންނަށް ހެޔޮނުވާނެ އަނިޔާ ނުކުރޭ. އަހަންނަށް މާފްކުރޭ އައިޝާ. އަހަރެން އުނގުޅަފާނަން. މި އަނިޔާ ދިނީ އަހަންނެއްނު. އަހަރެން ބޭސް އަޅާދޭނީ ވެސް. ތަދުވޭ ދޯ ވަރަށް. ބައެއްފަހަރު އައިޝާ ކަންތައް ހުންނަ ގޮތުން ވެސް އަހަރެންގެ ހިތަށް ވަރަށް ތަދުވޭ. އަހަރެން އައިޝާ ދެކެ ކިހާ ލޯތްބެއް މިވަނީ. އެކަމަކު އައިޝާގެ ހިތުގަ ކުޑަވެސް ލޯތްބެއް އަހަރެން މައްޗަކަށް ނެތެއްނު. އަހަރެން މި ދުނިޔެއަށް އެދުނީ ހަމަ އެންމެ ކަމަކަށް. އެއީ އައިޝާގެ ލޯބި. ދެން އަވަހަށް ނިދާލަ. ވަރަށް ވަރުބަލިވެފައި ތިން ދޯ؟ ޔެސް ސާ. އޮށޯވެލަ، އޮށޯވެލަ. އާ، މި ހެދުން ލާ. ތީ އަހަރެން އައިޝާ ގެނެސްދިން ހެދުމެއް. އަދި ބުނަން، ވަރަށް ރީތިކޮށް ތައްޔާރުވެގެން ހުންނާތި. ލޯބި މި ހިތުގަ މަ ބާވާދިނީމޭ، ބައިވެރިއެކޭ ލޯބި ވައުދެ ކުރީމޭ، އިއްވާދިނީ ހިތުގެ ހާލު ނުކުރާނުހޭ ހިތް އުދާސް. ލޯބި މި ހިތުގަ މަ ބާވާދިނީމޭ، ބައިވެރިއެކޭ ލޯބި ވައުދެ ކުރީމޭ، އިއްވާދިނީ ހިތުގެ ހާލު ނުކުރާނުހޭ ހިތް އުދާސް. ދެ ތުންފަތުގެ އޯގާވި ބީހުން، ރޭގާ ތަސައްވަރުވި ޝާހީ ބަލާލުން، މަސްތީ ފަށުވި ރީތި އިސްތަށިގަނޑާއޭ، ބީހެން މި އެދެނީ ސާހިލް ފެނޭތޯ. މަސްތީ ދެ ތުންފަތުގެ އޯގާވި ބީހުން، ރޭގާ ތަސައްވަރުވި ޝާހީ ބަލާލުން، މަސްތީ ފަށުވި ރީތި އިސްތަށިގަނޑާއޭ، ބީހެން މި އެދެނީ ސާހިލް ފެނޭތޯ. ލޯބިން މި ހިތުގަ މަ ބާވާދިނީމޭ، ބައިވެރިއެކޭ ލޯބި ވައުދެ ކުރީމޭ، އިއްވާދިނީ ހިތުގެ ހާސް، ނުކުރާނުހޭ ހިތް އުދާސް. ތެދުވެރި މި ލޯބީގަ ނަފްރަތް ނުވާށޭ، ނިމުނަސް ހަޔާތާ ޝަކުވާ ނުކުރަމޭ. އަދުލޯ މަތީގަ ވީ ތަސްވީރެއް ތިޔައީ، ބާކީ އުމުރު ހޭދަ ކޮށްލަން އެދޭތީ. ތެދުވެރި މި ލޯބީގަ ނަފްރަތް ނުވާށޭ، ނިމުނަސް ހަޔާތާ ޝަކުވާ ނުކުރަމޭ. އަދުލޯ މަތީގަ ވީ ތަސްވީރެއް ތިޔައީ، ބާކީ އުމުރު ހޭދަ ކޮށްލަން އެދޭތީ. ލޯބިން މި ހިތުގަ މަ ބާވާދިނީމޭ، ބައިވެރިއެކޭ ލޯބި ވައުދެ ކުރީމޭ، އިއްވާދިނީ ހިތުގެ ހާސް، ނުކުރާނުހޭ ހިތް އުދާސް. ލޯބިން މި ހިތުގަ މަ ބާވާދިނީމޭ، ބައިވެރިއެކޭ ލޯބި ވައުދެ ކުރީމޭ، އިއްވާދިނީ ހިތުގެ ހާސް، ނުކުރާނުހޭ ހިތް އުދާސް. ޖުނައިދު. އާދެ. މިރެއަކީ ކިހާ އުފާވެރި ރެއެއް. މިރެއަށްޓަކާވެސް އައިޝާގެ ތުންފަތްމަތިން ހިނިތުންވުމެއް ނުފެންނާނެތަ؟ ތެދުވެރި މި ލޯބީގަ ނަފްރަތް ނުވާށޭ، ނިމުނަސް ހަޔާތާ ޝަކުވާ ނުކުރަމޭ. މިއަދަކީ އަހަރެން ދެމީހުން ކައިވެންޏަށް 3 އަހަރު ފުރުނު ދުވަސް. އައިޝާ އުފަލެއް ނުވޭތަ؟ ތީ ހަމައެކަނި އަހަރެންގެ މީހެއް. އެހެންނޫން އައިޝާ؟ ޖުނޭދުގެ އެއްވެސް ރައްޓެއްސަކަށް ދައުވަތެއް ނުދެންތަ؟ ކީކޭ ތިބުނީ؟ އެއްވެސް ރައްޓެއްސަކަށް. އަހަރެން އެކަނި ހުރީމަ ނުފުދޭތަ؟ ދެން ކީއްކުރާ ރައްޓެއްސެއް؟ އާދެބެ. ބާބެ. މި ކާކު ކޮށްފަ ހުރި ކަމެއް؟ ބާބެ. މި ކާކަށްޓަކާ ކޮށްފަ ހުރި ކަމެއް؟ ހަމައެކަނި އައިޝާއަށްޓަކާ. އާދެބެ. ބަލަ މި ކޭކެއް. މީ އައިޝާއަށްޓަކާ އަހަރެންގެ ދެއަތުން ކޮށްފަ ހުރި މަސައްކަތް. ތީކީ ރަނގަޅު ގޮތެއް ނޫން. ތިކަހަލަ އެއްޗެއް އައިޝާ ބުނެގެން ނުވާނެ. މި ހުރިހާ ކަމެއް އަހަރެން މި ކުރީ އައިޝާއަށްޓަކައެއްނު. ވީއިރު ކީއްކުރާ ރައްޓެއްސެއް؟ ތީކީ އައިޝާ އަހައިގެން ވާނެ އެއްޗެއް ނޫން. އެ ދިޔައީ ޖުނޭދު. އަވަހަށް ދޭ. އައިޝާ ކީއްވެތަ ކުރިން އެވާހަކަ ނުބުނީ؟ އަހަރެން އެވާހަކަ ބުނަން ކިހާ މަސައްކަތެއް ކުރިން. ކިތައް ފަހަރު ބުނިން ބޮޑު ވާހަކައެއް ބުނަން ވެފަ އެބައޮތޭ. ކޮންމެ ފަހަރަކު މިފޫ އެކަމަށް ހުރަސްއަޅަނީ. އެހެންވެ މިފޫ ދެކެ ލޯބިވާ ވާހަކަ ނުބުނީ ވެސް. ދެން ކީއްވެ ފަހުން އެއްބަސްވީ؟ މިފޫ ތީ އަހަރެންގެ އެންމެ ފުރަތަމަ އަދި އެންމެ ފަހު ލޯބި. އެ ލޯތްބަކީ ހިތުގެ އަޑިން ވެވުނު ހަގީގީ ލޯތްބެއް. ކިހިނެއް އަހަރެން ސިއްރު ކުރާނީ؟ މިފޫ، އަހަރެން މިތަނުން ސަލާމަތްކޮށްދީ. އަހަރެން އައިޝާ ދެކެ ވަރަށް ލޯބިވޭ. އަދި ކުރިއަށްތާ ލޯބި ވާނަން ވެސް މެ. އިރާދަކުރެއްވިޔާ އަހަރެން މިތަނުން ދާނީ އައިޝާ ގޮވައިގެން. ޖުނޭދާ އައިޝާ ކައިވެނި. މީ ކޮން ކަންތައްގަނޑެއް؟ ތީ ވަރަށް ދިގު ވާހަކައެއް. އަޑުއަހާ. މިހާރު މި ކިޔާދެނީ ކަންތައް ވީގޮތް. އޭރު އަހަރެންގެ އުމުރުން 16 އަހަރު. ޖުނޭދު އަބަދުވެސް ހުންނަނީ އަހަރެން ފަހަތުގަ ވިއްދާފަ. އަހަންނަށް އޭނަޔާ ހެދި ވަރަށް އުނދަގޫވޭ. އެއްދުވަހަކު އަހަރެން އަދި ކަލެއަށް ނުފެނޭތަ؟ އަނދިރީތަ؟ އަހަންނަށް ހީވަނީ ތީ ތަންކޮޅެއް ބޮޑުވަރުހެން. އެހެންވެ މަގުމަތީ ހިނގާކަށް ހަނދާން ނެތުނީތަ؟ ކަލޭމެންގެ ބައްޕަމެން ކަލޭމެންނަށް ކޯޗެއް ދަސްކޮށްދެނީ؟ އޭ، ބުނެބަ. މަންމަ ކީކޭތަ ބުނީ؟ މަންމަ ބުނީ އައިޝާ އަދިވެސް މީހަކާ އިންނާކަށް ނޫޅެޔޯ. މީ ކިހާ ދެރަކަމެއް ހެއްޔޯ؟ އަހަރެން މިހާރު ކިތަންމެ ފަހަރަކު ވިސްނަދީފީމު. އެކަމަސް އޭނައެއް ނޫޅޭ މީހަކާ އިންނާކަށް. މިހާރުވެސް މިއުޅެނީ ޖާވިދްގެ އެހީ ލިބޭތީއޯ އޭވެސް މަންމަ ބުނި. ހަމަ ތެދެއްތަ؟ ފާތު، އަހަންނަށް އަދި ނެތެއްނު މީހަކާ ނީނދެވިފަކާއެއް. އާ، ތީ ތެދެއް. އެކަމަކު މަށަށް ފެންނަނީ ދެން އައިޝާ މީހަކާ އިންނަން. މަންމަގެ ބަސް ގަބޫލު ކުރޭ. އާ، އެ އޮންނަނީ ޖުނޭދު. އައިސްދާނެ، މަށަށް ކޮންކަމެއް. ތީ ކޮންކަހަލަ ޖެއްސުމެއް؟ އަހަރެން ގޮތް ހުސްވެއްޖެ. އަހަންނަށް އައިޝާ ދެކެ ލޯބިވެވިއްޖެ. އަހަންނެއް ލޯތްބެއް ނުވޭ. އެކަމަކު މީހަކު ލޯބިވުމަކަށް މަނައެއް ނުކުރެވޭނު. ބުނެބަ، ކިހިނެއް ހަދަންވީ އަހަރެން؟ ފުރާނަ ދޭންވީތަ؟ އޭ؟ އަހަންނެއް ނުބުނަމެއްނު ތިހެންނެއް. އާދެ. ދޫކުރޭ އަހަރެން އަތުން. ދޫކުރޭ އަހަރެން އަތުން. ދޫކުރޭ. އަހަރެން ދައްކާ ވާހަކަ އަޑުއަހާބަލަ އައިޝާ. އަހަރެން އައިޝާ ދެކެ ހާދަ ލޯބިވޭ. މިބުނެން ދޫކުރާށޭ. ކީކޭތަ ކަލޭ ހިތަށް އަރަނީ؟ ކީއްވެތަ އަހަރެން ފަހަތުން އަޅުވާލާ ނެއްޓެން ނޭނގިގެން ތި އުޅެނީ؟ ކަލޭ ހީކުރަނީ ކަލޭ ބައްޕަ އެހީގަ އަހަރެން އުޅެތި އަހަންނަށް ބޭނުން ގޮތެއް ހަދާލެވޭނެ ކަމަށްތަ؟ މިބުނެން ތިކަހަލަ އެބައުޅޭ މިބައުޅޭ މީހެއް ދެކެ އަހަރެން ލޯތްބެއް ނުވޭ. އަޑު އިވިއްޖެތަ؟ ލޯތްބެއް ނުވޭ. ދަރިފުޅާ، ދޭބަލަ ފިހާރައަށް ޖައްސާލަން. ބައްޕަ މިއުޅެނީ އެއްކަލަހެން ކުޑަކޮށް މޭގަ ރިއްސާތީވެ. އަނެއްކާ ވަރަށް ބޮޑަށް ރިއްސާތަ؟ އުހުން، ކުޑަކުޑަކޮށް ރިއްސަނީ. އޭ އައިޝާ، އެއޮން އަންނަނީ ޖުނޭދު. ދެން ކިހިނެއް ހަދާނީ؟ މިތަނަށް އައިއްސިޔާޔޯ؟ އެބައޮތް ގޮތެއް. ހިނގާ ދިމާކޮށްލަމާ. އަހަންނަކަށް ނުކެރޭނެ. އަހަރެމެންނެއް ނޫނޭ، މި މީހުން ލައްވާ. ކަލޭމެންނަށް ކެރޭނެތަ އެހެރަ އަންނަ ޖުނޭދާ ދިމާކޮށްލަން؟ އަހަންނަކަށް ނުކެރޭނެ. އެއީ މާ ވަރުގަދަ ރުޅިއެއް ހުންނަ މީހެއް. ކޮންމެފަދަ ކަމެއް ކޮށްފަ. އަހަންނަށް ކެރިދާނެ. ކޯޗެއް ދޭނީ؟ އައިސްކްރީމް ދޭނަން. ހިނގިދާނެތަ؟ އޭ ޖުނޭދު، މިހިރީ އައިޝާ. ކީއްވެގެންތަ އަނގައިން ނުބުނެ ތިދަނީ؟ އައިޝާ ބުނި ތިމަންނައެއް ނޫޅެމޯ، ކަލޭ ތިއުޅެނީ މަތިން ވާން ޖެހިގެންނޯ. އޭ ބިރުގަތީތަ އެއްޗެކޭ ނުބުނެ ތިދަނީ؟ އޭ އޭނަގެ ވައްތަރު. ކޮންމެ އަންހެން ކުއްޖަކާ ހެދިވެސް އެވަރަށް އުޅޭނެ. އޭ އައިޝާ ބުނީ އައިސްބާރޯ. މިރަށުގަ އޭނަ ނުބެހޭ އަންހެން ކުއްޖަކު މަދުވާނެ. އެހެން ވާނީ އޭނަ ބައްޕަވެސް އުޅެނީ އެފާޑަށް ވިއްޔަ. އައިޝާ، ދެން ނުރޮއެ ހުއްޓާލާ. ތިހާ ވަރަށް ރޯކަށް ނުވާނެ. މީހުން ބުނޭނު ތިހާ ވަރަށް ރޯންޏާ މަރުވެފަ އޮންނަ މައްޔިތާވެސް ވަރަށް އުނދަގޫވާނެ. ހުއްޓާލާ. ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ހައްގު ހަމައިން މި ދުނިޔެއާ ވަކިވާނެއެއްނު. ހުއްޓާލާ. އަހަރެން ވެސް ރޯކަށް ބޭނުމެއް ނޫން. އެކަމަކު އަހަންނާ އަޅާލާނެ އެކަކުވެސް މި ދުނިޔެއަކު ނެތް. މަންމަވެސް މަރުވެގެން އެދިޔައީ. ނޫން އައިޝާ. ތިހެން ނުބުނޭ. މާތް ﷲ އިރާދަކުރެއްވިއްޔާ އައިޝާ ދެރަގޮތެއް ނުވާނެ. މިއޮން ހުރިހާ ދުވަހު އައިޝާމެންގެ ހަރަދު ބެލެހެއްޓީ ޖާވިދުބެއެއްނު. އަހަންނަށް ފެންނަނީ އައިޝާ ދެން އެގެއަށް ދާން. އެއްގޮތަކަށްވެސް ތިހެން ހަދައިގެން ނުވާނެ. އެގެއަށް ދޭ. ދާނަން ދޯ؟ އަބަދު ސިނގިރޭޓު ބުއިން ދޯ؟ އައިޝާ، މީ ޖުނޭދު. ޖުނޭދު، މީ އައިޝާ. އައިޝާވެސް އިނގޭނެ ކަންނޭނގެ ދޯ ޖުނޭދު؟ އައިޝާ، އައިޝާއަށް އުނދަގޫ ކުރާނެ އެއްވެސް މީހަކު މިގެއަކު ނޫޅޭނެ. އައިޝާވެސް މިގޭ ބަސް އަހައިގެން ކިޔަވައިގެން އުޅެން ހުންނާނެ ރަނގަޅަށް. ޖުނޭދުވެސް އައިޝާ މީ ޖުނޭދުގެ އެއްބަނޑު އެއްބަފާ ކޮއްކޮ ކަމަށް ބަލައިގެން އުޅުނީމަ ހުންނާނެ ރަނގަޅަށް. އައިޝާ، އެކަ އަވަހަށް ދޭ ނިދަން. ދަބަސް ހިފައިގެން ދާތި. ޖުނޭދުވެސް ދެން އަވަހަށް ނިދަން އުޅެންވީ. ދެން ރަށުތެރެއިން ނުލަފާ ގުރޫޕާ ގުޅިގެން ދާނީއަކީ ނޫން. ސްޕީޑް. މީނަ އައިޝާ ވައްޓާލިއެއްނު. އެއީ އަހަރެންގެ ރައްޓެއްސެކޭ. އޭނަ އަހަރެން ސިއްސުވާލީ. ތީ ތަންކޮޅެއް ބޮޑުވަރެއް. ތަންދޮރު ބަލާލަން މީހުން ގަޔަށް ބޮލެއް އަރާގަން. އައިޝާ ރޮނީތަ؟ އަހަންނަށް މާފްކުރޭ. އައިޝާ ހާދަ ހޫނޭ. އަނެއްކާ ހުންއައީތަ؟ ގައިގަ އަތްލާނެ ކަމެއް ނެތް. ކީއްކުރަން އެ ބަލަނީ؟ އައިޝާ ތިއިނީ ހުންއައިއްސަ. އަހަރެން އަންނަން ބޭސްގުޅަ ހިފައިގެން އިނގޭ. ކޮންމެހެން އަހަންނަށް ބޭސް ގެނެސްދޭނެ ކަމެއް ނެތް. ތިހެން އިނދެ މާ ބޮޑަށް ބަލިވެއްޖިއްޔާޔޯ؟ ޖުނައިދަކީ. އަހަރެން އައިޝާ ދެކެ ނުލާހިކު ލޯބިވޭ. އަހަރެން ނޫނީ ކާކު ދެން އައިޝާއަށް އަޅާލާނެ؟ ދުރަށްދޭ. އަހަރެން އެކަނި ދޫކޮށްލާ. މިބުނީނު ދުރަށް ދާށޭ. އައިޝާ. ކިހިނެއް ވީ އައިޝާ؟ ވެއްޓުނީތަ؟ އެއްޗެއް ހިއްކަން އަހަންނަށް ގޮވާލިނަމަ. ކިތައް ފަހަރު ބުނަނީ ގައިގަ އަތް ނުލާށޭ. އަޑެއް ނީވޭތަ؟ އައިޝާއަށް އަނިޔާވީމަ ބަލަން ހުރެވޭތަ؟ އަހަރެން ނޭދެން އައިޝާ ދެރަގޮތެއް ވާކަށް. ކީއްވެ؟ އަހަރެން އައިޝާ ދެކެ ނުލާ ލޯބިވޭ. ލޯބި، ލޯބި، ލޯބި. ކިތައް ފަހަރު ބުނެފިން އަހަރެން ކައޭ ދެކެ ލޯތްބެއް ނުވޭ. ތިހެން ނުބުނޭ އައިޝާ. އަހަރެން އައިޝާ ދެކެ އިންތިހާއަށް ލޯބިވަން. އަހަރެން ބޭނުން އައިޝާއާ އިންނަން. އަހަރެން މުޅި އުމުރަށް ވެސް އައިޝާ ގެންގުޅޭނަން. މިބުނޭ ނުވާނެ. ކަލޭ ހީކުރީ އަހަރެން މިގޭގަ އުޅޭތީ ކަލޭގެ އަނގައަށް ޖެހޭނެ ކަމަށްތަ؟ ނުޖެހޭނެ. އަހަރެން މިގެއަށް އައީކީ އަހަރެން ހިތުން ރުހުމަކުންނެއް ނޫން. އަހަރެން މަންމަގެ އެދުމުގެ މަތިން. ކަލޭ ބައްޕަ ނުބުނޭތަ އަހަރެން މިގެއަށް އާދުހު އަހަރެން މި ކަލޭ ކޮއްކޮއެއް ގޮތުގަ ދެކޭށޭ؟ ކީއްވެ އެގޮތަށް ނުދެކެންވީ؟ ކީއްވެ؟ ނުވާނެ ތިކަމެއް. އަހަރެން އައިޝާ ދެކެ ލޯބިވޭ އެއަށްވުރެ މާ ކުރިން. އަހަރެން ހިތުގަ އައިޝާ ދެވިފައިވާ މަގާމާ ލޯތްބެއް އަނބުރާ ނުގެންދެވޭނެ. އިނގިއްޖެތަ؟ ނުވާނެ ތިކަމެއް. ބައްޕާ. ބައްޕާ. ކިހިނެއް ވީ ބައްޕާ؟ ބައްޕާ. ބައްޕާ. ކިހިނެއް ވީ؟ އޭ؟ ދަރިފުޅާ، ބައްޕަޔަށް މާފްކުރޭ. ބައްޕަ ކުރިއަކުން ހިޔެއް ނުކުރަން. ދަރިފުޅު އައިޝާ ދެކެ ތިހާވަރަށް ލޯބިވާ ކަމަކަށް. ދަރިފުޅާ އައިޝާ ރަނގަޅު. ބައްޕާ! ޖުނޭދު، އަހަންނަށް މާފްކުރޭ. މާފްކުރާށޭ؟ މީ ކަލެޔާ ހެދި ވީ ގޮތް. އަދި އެބަ ބުނޭނު މާފްކުރާށޭ. މީ ކަލޭގެ ސުންޕާ. މީ ކުރިން ކަލޭ ފެނިފަ ތިވަނީ އަހަރެންގެ ރަނގަޅުކަން. ދެން ފެންނާނީ އަހަރެން ނުބައިކަން. މީގެ ފަހުން ކަލޭގެ މައްޗަށް ހިނގާނީ އަހަރެންގެ އަމުރު. ޖެހޭނީ އަހަރެން ބުނާގޮތް ހަދަން. އަޑު އިވިއްޖެތަ؟ ތީ ދޯ ތި ކުރާ ކަމަކީ؟ އަހަރެން ގޮވާ އަޑު ހަމަ ނީވެނީތަ؟ އަހަރެން ދާން އުޅެފަ އަދި. އަންނާނެ އިރަކު ހުންނަޔަސް. ހުރެ މިހާރު ރަނގަޅަށް އިސްތިރި ކޮށްދޭނަމޭ. ކިތައް ފަހަރު ބުނަން ކަލޭ މަންމައެއް ނުހުންނާނެ؟ މަރުވިއިރު ނެތޭ އަތުގަ ބައިލާރި ފޮއްޗެއްވެސް. އަހަރެން ދިނީމަ ކާގެން އަހަރެން ދިނީމަ ލައިގެން ތިއުޅެނީ. ކުކުޅުހާވެސް އެއްޗެއް ކާންދޭ މީހާ ދެނެ. އެކަމު ކަލޭ އެވަރުވެސް ނުދަނޭ. އަހަރެން ކަލޭ މިހޯދަނީ ކާން ހަދަން ވެގެން. އަހަރެން ކަންތައް ކޮށްދީފަ އަމިއްލަ ކަންތައް ކުރެވޭނެ. އާދެ. ބޭރުގަ ހިއްކަން އަޅާފަ ހުރި އެއްޗިތައް ނުހޯދާ ތިންނަނީ ޑިގްރީ ނެގޭނެ ކަމަށްތަ؟ އެ؟ އާދެބެ. އަދި އޮތް. ދެން ކަލެއަކަށް އެންމެ އަކުރެއް ވެސް ނުކިޔޭނެ. އަހަރެންގެ ފޮތް. އަހަރެންގެ އިމްތިހާނު. އަހަރެން ކަލޭގެ ފައިސާއެއް ނުދައްކަމޭ. ދެން ކޮން އިމްތިހާނެއް ކަލެއަށް ހެދޭނީ؟ ކާކު އެއީ؟ ކާކު އެއީ؟ ކާކު އެއީ؟ ރައްޓެއްސެއް. ރައްޓެއްސެކޭ؟ ކަލޭގެ ރައްޓެހިން ވެސް ތިބޭތަ؟ ކަލޭގެ ހުރި މިކަމެއް އަހަރެން ހަނދާން ކުރާތި. މިގޭ ހަތަރު ފާރުން އެތެރެއަށް އަހަރެން ހުއްދަ ނެތި އެއްވެސް މީހަކު ވަދެގެން ނުވާނެ. އަދި ވައްދާކަށް ވެސް ނުވާނެ. އަދި ކަލޭ ބޭރަށް ގޮސްގެން ވެސް ނުވާނެ. އައިޝާ، އާދޭ އިށީންނަން. ކިހިނެއްވީ މިހާރު ސްކޫލަށް ވެސް ނުދެވެންނު؟ އަނެއްކާ ބަލީތަ؟ އަހަރެމެންނަށް ތިގެއަށް ދާން ނުކެރެނީ. ތިގެއަށް މީހަކު ވަނަސް ޖުނޭދު އެފުއްޕާ ފުއްޕަން ފެންނާތީ. އަނެއްކާ ޖުނޭދު ކޮބާތަ؟ ގެއަކު ނޫޅޭ. ނޫޅޭ ގަޑި ބަލާ ފިނިކޮށްލަން ވެގެން މި ނިކުތީ ވެސް. ޖުނޭދު އަދިވެސް ހަމަ އެހެންތަ؟ އާ. އޭނަ ބޭނުން ހުރިހާ ކަމެއް އަހަރެންގެ ފަރާތުން އޭނައަށް ވޭ. ތިބުނި އެއްޗެއް ނުވިސްނުނު. އޭނަ އަހަރެންގެ ހަށިގަނޑު މުޑުދާރު ކޮށްލާފި. އޭނަ އަހަރެން ގެންގުޅެނީ ކުޅެން ގެންގުޅޭ އެއްޗަކަށް. އޭނަ ހިތަށް އެރިހާ ގޮތެއް އަހަންނަށް ހަދާ. އަނިޔާ ކުރަނީ ވެސް ވަކި ވަރަކަށް ނޫން. ކޮންމެ ފަދަ ގޮތެއް ވެސް ހަދާފާނެ. ތިޔަ އަނިޔާވެރިޔަކާއެކު ތިއުޅެނީ ކީއްވެ؟ ދުރަށްދެވޭތޯ ބަލަންވީނު. ކީއްކުރާނީ؟ މަޖުބޫރު. އަހަރެން ދާނީ ވެސް ވަކި ކޮންތާކަށް؟ ދާނެ ތަނެއް ވެސް ނެތް. އައިޝާ ބޭނުމިއްޔާ މިގޭ ހުރެވޭގޮތް ހަދާދީފާނަން. މިހާރު ތި ދެން ބޭނުން ކަމެއް ނޫން. އޭނަގެ އަނިޔާވެރި އަމަލުތަކުން އަހަރެން މުޑުދާރު ކޮށްފި. އަހަރެން ވެސް މިހާރު ބޭނުންވަނީ އޭނަ ކައިރި ހުންނަން. އެގޭގަ ހުންނަން. އައިޝާއަށް ކެތްވާނެތަ؟ ކީއްކުރާނެ؟ މީ އަހަރެންގެ ތަގްދީރު. އޭ، އަހަރެން ދެން ދަނީއޭ. މިހާރު ޖުނޭދު އަންނަން އުޅެނީ. އޭނަ އަންނައިރު އަހަރެން ނެތިއްޔާ ހަދާނެ ގޮތެއް ވެސް ނޭނގެ. ދެން ދަނީއޭ އިނގޭ. އާ. ކޮންތާކަށް ގޮއްސަ ތި؟ އެ؟ ކޮންތާކަށް ގޮއްސަ ތި؟ މަ ނުބުނަންތަ ބޭރަށް ނުދާށެކޭ؟ އެ؟ ކޮންތާ ދިޔައީ؟ ބުނޭ. ދެން ބޭރަށް ގޮއްސިއްޔާމު ދެ ކަންފަތް ބިންދާނަން. އައިޝާ ދެން ކީކޭ ބުނާނީ؟ ދުނިޔޭގެ މަލާމަތެކޭ ވަންޏާ އިންކާރުވެސް ކުރެވިދާނެ. އެކަމު ކަލެއަށް މިވަގުތު އެންމެ ރަނގަޅު ގޮތަކީ. ނޫން. އެހެންވިއްޔާ ތިހެން އިނދޭ. މީހުން އެއްޗެހި ކިޔާނީ އަހަންނަކަށް ނޫން، ކަލެއަށް. ވަގުތު ފާއިތުވެ ހުރިހާ ބަދުނާމެއް ވެސް ބެދޭނީ ކަލޭ. ނުވިސްނަންޏާ އަދިވެސް ވިސްނާ. އައިޝާ، އަހަންނަށް ޖަވާބު ދޭންތީ. ކީކޭ؟ މިބުނީ އަހަންނާ ކައިވެނި ކުރާނަންހޭ. އަހަރެން އެބަ ހިޔާލު ކުރަން ވިޔަފާރި ހުއްޓާލާފަ ބޮޑުދަތުރު ކުރަން ދާން. އަހަރެން ހީވީ މާދަމާ މާލެ ދާނަން. އެކޮޅަށް ގޮސް ބައެއް ގޮތަށް ހަމަޖެހުނީމަ އަހަރެން ކަލެއަށް އަންގާނަން. ކަލޭ ރުހުނަސް ނުރުހުނަސް އަހަރެން ފަހަރު ދާނަން. އެކަން ހަނދާން ކުރާތި. އޭނަގެ އަނިޔާވެރި އަމަލުތަކުން އަހަރެންގެ އަލަތު ދަރިފުޅުވެސް. މީ އަހަރެންގެ ދިރިއުޅުން ވޭތުވެގެން ދިޔަ ގޮތް. ޖުނޭދަކީ އަހަރެންގެ ހުރިހާ އުފަލެއް ފޭރިގަނެގެން އަހަރެންގެ ދިރިއުޅުން ހަޖަމުކޮށްލަން އުޅޭ އަނިޔާވެރިއެއް. ގަދަބާރުން އޭނަ އަހަރެންގެ ދިރިއުޅުމަށް ވެރިވެގަތީ. އެއްވެސް ހާލެއްގަ އަހަރެން އޭނައާ އިނީކީ އަދި އިނދެގެން މިއުޅެނީކީ އަހަރެން ހިތުން ރުހުމަކުންނެއް ނޫން. ކުރިމަތީގަ އޮތް މަޖުބޫރެއްގެ ސަބަބުން. އެކަހަލަ މީހަކާއެކު ދިރިއުޅެވޭނީ ކިހިނެއް؟ އެކަމަކު މިއަދު އަހަރެން މިހިރީ ވަރަށް އުފަލުން. މިފޫގެ އިންތިހާ ދަރަޖާގެ ލޯބި އަހަންނަށް އާ ހަޔާތެއް ހޯދަދީފި. މިފޫކަހަލަ މާތް އިންސާނަކު އަހަރެން ދިރިއުޅުމަށް އަތުވެދާނެ ކަމަކަށް އަހަރެން ހުވަފެނުން ވެސް ނުދެކެން. އައިޝާ ތިހާ އަނިޔާވެރިޔަކާ އެއްކޮށް އުޅޭތަން ދެކޭކަށް އަހަންނަކަށް ކުޅަދާނައެއް ނޫން. ހިނގާ ދާން އަހަންނާ އެއްކޮށް. މިހާރު އޭނަ އަންނަން އުޅެނީ. އަޅެ މިފޫ އަވަހަށް ދޭ. އަހަރެން އައިޝާ އެކަނިކޮށްފައެއް ނުދާނަން. ޖުނޭދު ކީއްކުރަން 100 ޖުނޭދާ ވެސް ނުދާނަން. މިހާރު ރަނގަޅުވާނީ ދިޔައިއްޔާ. ދޭ، އަހަންނަށް ކަމެއް ނުވާނެ، ޕްލީޒް. ކާކު މިގެއަށް ވަނީ؟ މީހަކު ނުވަދޭ. އެހެންވީރު ކޮން ސެންޓެއްގެ ވަހެއް މި ދުވަނީ؟ ސެންޓެއް؟ ކޮން ސެންޓެއް؟ ސެންޓު ވަހެއް؟ އާ! ކޮންކަމަކާ މިހާ ރިހަ ތެއްޔެއްހެން ތި ކެކެނީ؟ އަހަންނަށް އިނގޭ އެބަ މީހަކު ވަންކަން. އަހަން ތަންކޮޅެއް ލަސްވީ، އެކަމަކު ފައިދާ ނެގި ދޯ؟ ބުނޭ! ކާކު މިގެއަށް ވަނީ؟ އޭ؟ ކާކު މިގެއަށް ވަނީ؟ އޭ؟ ބުނޭ! ކާކު އަހަރެން ހުއްދައަކާ ނުލާ މިގެއަށް ވަނީ؟ އޭ؟ އެމީހެއްގެ ދެފައި ބިންދާނަން. ބުނޭ! އަހަރެން މިގެއަށް މީހަކު ނުވައްދާ. ނޭނގުނު ދޯ؟ މި ކާކު އައިނަން އެހެން ވިޔާމު؟ އޭ؟ ގޮތްކުޑަ އަންހެނާ، އަހަރެން ފުރާނަ ހުރިހާ ދުވަހަކު ތިކަމެއް ނުވާނެކަން ހަނދާން ކުރާތި. ދެރަކޮށްލީމާ ބާކީވާތީ. ކުރެވޭ ހަނދާނުން ވޭނެއް ލިބޭތީ. ކަރުނައިގެ ހޫނުން ފިހިގެން ނިދާނީ. މިހިރީ ވާވަރު އޯގާވެފަތާ، ދުރުގާ ތިހިރީ ކޮންތާކު ކަލާ؟ ދެރަވާވަރުވޭ ވަކިވީމަ މިތާ، ހޯދަން ދާއިރު ނޫޅޭނެތާ. ފެނިލާތޯ ހަމަ ހޯދީ، ދާތީ ހާލު ބަލާށޭ. ލަދުގަންނާނީ އިލްޒާމު މީ، ދެން އޭނަ ކުރާ ބަދުނާމު މީ. އިންސާނެކޭ މީ ނޭވާ ހިނދޭނެ. ބަލަ، އަހަންނަށް ކޮށްފަ ހުރި އަނިޔާ. އެހެން ނޫން، އޭނަ އަމިއްލަ ކުރި ކަމެއް. މީހަކު އަމިއްލައަށް މިވަރު ކަމެއް ކުރާނެތަ؟ މިވަރު ކަމެއް ނުކުރާނެ. ދާމުޅު، ދާމުޅު، ދާމުޅު. ދޭ، ދޭ، ދޭ. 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 ހިނގާ، ދެން ވެސް ގެޔަށް ދާ ހިނގާ. ކަލޭމެން ހާދަ ކަންތަކެއް މީ. ދާމުޅު. ހާދަ ހެއްވައޭ. އިފްޒާލް. ކިހިނެއް ވެފަ މިތާ ތީނީ؟ މިއަދު ކަންދިމާވި ގޮތަކުން އަހަރެން އެއޮތާ ތުނޑީގަ ހުއްޓާ ޖުނޭދު އަހަންނާ ދިމާކުރީ. އަދި އެތަން މިރަށު ބަޔަކަށް ފެނުނީމަ އިނގޭތަ ހެދިއްޖެ. އަހަރެންގެ އަތުގަ ހިފަހައްޓާ އޭނަ ގައި ތެޅުވީ. މިރަށު މީހުން ހީކުރީ އަހަރެން އޭނަ އަނިޔާ ކުރަނީ. އެމީހުން ގޯސްކުރީސް މަށޭ. އެހެންވެ ބޯސަކަރާތް މީދެ. އެހާ އަވަހަށް ހިތްވަރު ދޫކޮށްލީތަ؟ ކީއްވެ ތިހެން ތިބުނީ؟ ވެފައިން ގޮތަކުން. އައިޝާއަކީ މީހެއްގެ އަނތްބެއް. އެކަމަކު އަހަރެން ހިތްވަރު ދޫކޮށެއް ނުލާނަން. އައިޝާ ލޯބިވަނީ އަހަރެން ދެކެ. އަހަރެން ވެސް ލޯބިވަނީ އައިޝާ ދެކެ. އިރާދަކުރެއްވިއްޔާ މިތަނުން ދާނީ އަހަރެން އައިޝާ ގޮވައިގެން. މިހާރު ނަތީޖާއަކާ ހަމައަށް އާދެވިއްޖެތަ؟ ބުނަންޖެހޭނީ ނޫނެކޭ. އެ ކީއްވެ މިފޫ؟ ލޯބިވެރިންނަކީ އެހާ ފިނޑި ބައެއް ނޫން. އަހަންނަށް ފެންނަނީ އޭނަ އައިޝާއަށް އަނިޔާކުރާ ވަގުތު މިފްޒާލު އެ ދޭތެރެއަށް ވަންނަން. ތީ ހަމަ ފައިސަލް ބުނާ އެއްޗެއްތަ؟ ޝައްކުވަނީތަ؟ އާ، ޝައްކު. ފައިސަލްގެ ފިނޑިކަމުން ކޮންމެ ފަހަރު އަހަރެން ގޮވައި އަންނަނީ ވިއްޔަ. ބުނަންތަ؟ އެއީ އަދި އެކަމަށް ވަގުތު ނުޖެހޭތީ. އެހެންވެ މިހާރު؟ ކީއްވެގެންތަ އެއްޗެކޭ ބުނާއިރަށް ގާނޫނީ ވަކީލެއްހެން ހެއްކާ ދަލީލު ހޯދަން ތިއުޅެނީ؟ ގޮތެއް ނިންމަބަލަ. އައިޝާ ބައްދަލުކޮށްފަ ނޫނިއްޔަކާ އަހަންނަކަށް ގޮތެއް ނުނިންމޭނެ. އަނެއްކާ އޭނަ ބައްދަލުކުރުންވެސް ފަސޭހަ ކަމެއް ނޫން. ހަގީގީ ލޯބި. ދެން ކީއްވެތަ ނުވާންވީ؟ މިފޫ ކީއްކުރަން ތިއައީ؟ ޖުނޭދު އަހަރެން މަރާނެ. އަހަރެން އިންދާސް ބިރުގަނޭތަ؟ މިފޫއަށް ކަމެއް ވާކަށް އަހަރެން ނޭދެން. އައިޝާ ހޮޑުލަނީތަ؟ ކިހިނެއްވީ؟ ބަލިވީ؟ ހިނގާ އަހަރެން ޑޮކްޓަރަށް ގެންގޮސްދޭން. ބޭނުން ކަމެއް ނޫން. މީ ބޭހެއް ނެތް ބައްޔެއް. ކީކޭ؟ އާ މިފޫ، އަހަރެން މިއިނީ ބަލިވެ. އޭ؟ އާ، އަހަރެން ބަނޑުބޮޑު. ޖުނޭދަކަށް ވެސް ނޭނގޭނެ. އެކަމަކު އަހަރެން ހޮޑުލާކަން އޭނަ އެނގޭނެ. އެހެންވިއްޔާ އޭނަ ކައިރި ބުނޭ، އެހެން ނޫނީ އަނެއްކާ ދަރިފުޅު. މިފޫ. ސަކަރާތް. ތީ ކޮށްޓެއްގަ ބަންދުވެފައި ރީތި ބުލްބުލެއް. އަހަރެން އައިޝާ މިތަނުން ސަލާމަތް ކުރާނަން. އަދި އަހަރެން މީހަކަށް އައިޝާ ހަދާނަންވެސްމެ. ތިކޮޅަކަށް ނޫން، މިކޮޅަށް ދޭ. އަވަހަށް ދޭ. ދޭ. ކީއްވެ މިތާ ތިހިރީ؟ އަހަރެން ބޯ އަނބުރާތީވެ ފިނިކޮށްލަން ވެގެން. މިހާރު ތިނޫން ވަރެއް ނުވޭނު ދޯ؟ ދޭބަލަ އެތެރޭގަ ފައިލް ހިފައިގަންނަން. މޭޒުމަތީގަ އޮންނާނެ. އެތެރެ ވަދެބަލަ. ބޭރުގަ ހުންނާތި. މިފޫ، މިފޫ އަޅެ އަވަހަށް ދޭ އިނގޭ. އަޅެ ޕްލީޒް އަވަހަށް ފަހުން އަންނާނެ އިނގޭ. މުޑުދާރު އަންހެނާ، އަހަރެން ކަލޭގެ ވަސްވެސް މި ދުނިޔެ ނައްތާލާނަން. ނުކުމޭ! ނުކުމޭ! އާދެ! އަހަރެން މި ކަލޭ ފަޟީޙަތް ކޮށްލާނަން. ތެދުވޭ! އައިޝާ، އޭ، އައިޝާ. އޭ މާނެ. އަހަރެން ދޫކޮށްލާ. އަހަންނަށް މާފު ކުރޭ. އަހަރެން ދޫކޮށްލާ. އެވަރުން ފުދިއްޖެ. ކަލޭ ހީކުރީ ތީގެ ކަމަށްތަ؟ އިންސާނަކަށް ކެއްވެސް ވާނީ ވަކި ވަރަކަށް. ކަލޭ އަހަރެން ކޮން ބަދުނާމެއް ކުރެވޭނީ؟ ކޮން ފަޟީޙަތެއް ކުރެވޭނީ؟ ކަލޭ އަހަރެން ގަޔަށް ގަދަކަމުން އެރި ދުވަހުން ފެށިގެން އަހަރެން މުޅި މުޑުދާރުވެއްޖެ. އަހަރެން ކަލެއާ އިނީކީ ލޯތްބަކުންނެއް ނޫން. މީހުން އަހަންނާ ދިމާ ކިޔާނެ އެއްޗިއްސަކަށް ވިސްނާފަ. އަހަރެން ތިކަހަ އަނިޔާވެރިއަކާ އިން ދުވަހުން ފެށިގެން އަހަރެން ފުރާނަ ހުއްޓަސް އަހަންނަކީ ދުނިޔޭގަ ނެތް މީހެއް. ކަލޭ ގަދަފަދަ އަނިޔާ ކުރުން ދުވަހެއް ދުވަހަކަށް އަހަރެންގެ މައްޗަށް ދިޔަ ގަދަވަމުން. އެކަމަކުވެސް އަހަރެން ކެތްކުރީ. ޝަކުވާއެއް ނުކުރަން. އެކަކު ކައިރިވެސް ނުބުނަން. ކަލޭ ބުނިޔާ ބުނިހާ ގޮތެއް ހަދައިން އުޅުނީ ކަލޭ ބަދުނާމު ވެދާނެތީވެ. އެކަމަކުވެސް ކަލޭގެ އަނިޔާވެރިކަން ދިޔައީ ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން. އެކަކު ކައިރިވެސް ނުރޯ. ކަލޭ ހިތަށް ދުވަހަކުވެސް އެރިތަ އަހަރެން މީ ކަލޭ އަނބިމީހާއޭ؟ އަހަރެންގެ ޖިސްމާ ކުޅުމާ، އަހަރެން ޖިސްމާ އަނިޔާކުރުން އެއީ ކަލޭގެ ލޯބިތަ؟ ކިހާ ބަރުދާސްތެއް ކުރިން، ކިހާ ކެތެއް ކުރިން. އަހަންނަށްވެސް އަނިޔާވޭ، ތަދުވެސް ވޭ، ރޮވޭ. ކަލޭ އަހަރެން ދެކުނީކީ ކަލޭގެ އަނބެއްގެ ގޮތުގައެއް ނޫން. ގޭގަ ބަހައްޓާފަ ހުންނަ ކޮންމެސް ރީތި އެހެން އެއްޗެއްގެ ގޮތުގަ. ހިތަށް އެރީމަ ބޭނުންކޮށްފަ އެއްލާލަން. ތީ ފިރިހެނަކަށް ވާނަމަ އެއްފަހަރުވެސް އަންހެނެއްގެ ހިތަށް ކުރާނެ އަސަރު ވިސްނާލިންތަ؟ އަހަރެން ކަލެއާ އެއްކޮށް 3 އަހަރު ވޭތުކުރި. އެކަމަކު ހިތްހަމަޖެހިލާނެ އެންމެ ވަގުތުކޮޅެއްވެސް އަހަންނަކަށް ނުދޭ. ތިކަހަ މީހަކަށް ފިރިއެކޭ ކިޔާނެތަ؟ އަނބިފިރިކަމުގެ ގުޅުން ގުޅިފައި ވަނީ ލޯތްބާ އިތުބާރުގެ މައްޗަށް. އަނބިމީހާގެ ހައްގަކީ ކޮބާކަން ކަލޭ އެންމެ ފަހަރަކުވެސް ވިސްނުނުތަ؟ ހަނދާން ކުރާތި، އަންހެނުންނަށް ވަރަށް ގިނަ އަސަރުތަކެއް ކުރާނެ. އެމީހުންނަށް އަނިޔާ ކުރާ ފިރިހެނުންނަށް ފިރިހެނެކޭ ނުކިޔާނެ. އޭގެން ވެސް އެނގެނީ ކަލޭގެ ފިނޑިކަން. ކަލޭ ހަލާކުވެގެން ދާނެ. އަޅާލާނެ އެއްވެސް މީހަކު ނުވާނެ. ކަލޭ ބަރުބާދުވާނެ. ޖުނޭދު! ޖުނޭދު، ޖުނޭދު ކިހިނެއްވީ؟ ޖުނޭދު ކިހިނެއްވީ؟ ޖުނޭދު ކިހިނެއްވީ؟